Yeah. So yesterday we heard in with the Nidhi companies, before that producer companies, a small concept term, only four pages. That is the foreign companies. Which companies are? Foreign companies. He gave few provisions related to foreign companies. First of all, what is the meaning of the foreign company? What is a foreign company? Foreign company means a company which is registered outside India and which has the place of business in India. So, what is a foreign company? It is a company which is registered outside India, which has the place of business in India. Assume it is India, not the ice cream. Okay. So, this is somewhere America is there. USA. There is a company called Microsoft. Registered outside India. But they are having the place of business in India. They are having a branch in the Madhapur. Usko bolte hai foreign company. Registered outside, having the place of business in India. Place of business includes every kind of office, warehouse, or any other premises from which it is conducting the regular business activities. There can be anything better. So, what is foreign company registered outside India, having the place of business in India? Place of business includes office, warehouse, or any other premises from which it is conducting the regular business activities with some visible indications. That means they have to keep the board. So, Microsoft computers, but they are doing the business. Yes, sir, no, sir. They may conduct the business in India either directly or indirectly. They may conduct the business in India either on its own or through its subsidiary. Or electronically. It may conduct the business in India on its own or through electronically. For example, Amazon. They're doing the business in India electronically. Flipkart. They're doing the business in India electronically. So, what is a foreign company registered outside India? Place of business in India. So, place of business includes every kind of office, warehouse, or any other premises from which it is conducting the regular business activities. So, with some visible indications, they may do the business in India directly or indirectly on its own through subsidiary rather franchise or electronically. Usko bolte hai foreign company. Introduction clear na, sir? So, let us see the provisions one by one, sir. Very easy only. First, section 242. Section 2, subsection 42 defines what is a foreign company. It means a company which is registered outside India, which has a place of business in India. So, it is conducting the business in India on its own or through agent, physically or electronically. So, conduct the business activity in any other manner, that may be physically or electronically, in any other manner also. So, very few sections are there regarding this. Inspection, inquiry and investigation under section 228. For example, there is an Indian company is there. For example, Satyam Computers. For example, Kingfisher Beverages. On Kingfisher Beverages, on the Satyam Computers, on the Paytm. So, there was an inspection by MCA, Ministry of Corporate Affairs. What are the provisions applicable to Indian company for inspection? The same provisions applicable to foreign company also. So, mutatis mutandis means similar to. Mutatis mutandis means similar to. So, what are the provisions relating to inspection of Indian company? The same provisions are applicable for inspection of the foreign company also. Samajh mein aaya?
Yes sir, no sir. So India lo company burte, adani ela inspect chestamo, foreign company kuda alage inspect chestamo. Foreign company, for example sir, there is a company called Chingchangcho. Chingchangcho registered in China, doing the business in China, whether that is a foreign company? No. Because they don't have place of business in India. Foreign company ante bayata puttale man daggara business cheyale appudu foreign company man companies atla bahari paida bahari kaam kar raha. So why we concern about them? We concern about them if they come to us. Yes sir, no sir. So registered, for example, Samsung, Korea based company. Suzuki, Korea based company, registered outside Samsung, doing the business in India, foreign company for us. Chingchangcho, formed in China, doing the business in China, that is not a foreign company for us, because we are no more concerned about them. Samajh mein aaya? Aaya. So inspection, inquiry, investigation provisions applicable to Indian company also applicable to foreign company. Foreign company means registered outside India, place of business in India. Next, merger into company registered under the act. For example, beta, one company is there, company registered outside India, they are merging with Indian company. Merging with the example, Jaguar, Range Rover, acquired by Ratan Tata, acquired by whom? Beta, nowadays last year COVID la rose ko push bettinde vado mana Mukesh Ambani, I am acquiring Saudi Arabia company, I am acquiring Sri Lanka company, I am acquiring Uganda company. Yevartha acquire chestanu evaru? Mukesh Ambani ena beta. So how to make the acquisitions? So we can merge the foreign companies with the consent of the RBI, with the consent of the RBI, because foreign exchange is involved. What is involved beta? Forex is involved. So we can acquire the foreign companies with the consent of the RBI. And the terms and conditions of the scheme, and ikkada ela untaranta anna oka section ki oka section sambandham undadu ikkada. When you see in the clauses, one clause, another clause, there is not at all, there is no relationship at all. Some first section he said about the inspection, second section he said about the merger, third section said about the winding up. So crazy ga untundi material la. I am supposed to follow your material only. So merger into companies registered under this act, foreign company merging with Indian company, so we have to get the approval of the RBI. The terms and conditions of the scheme of merger may provide for the payment of consideration. So foreign companies acquiring the Indian company, yes or no sir? So foreign company has to pay consideration to Indian shareholders, yes or no? How? In the cash. In cash. There is a company in India called TCS. There is a company in India called TCS. There is a company in America, Microsoft Computers. Microsoft Computers want to acquire TCS. Yes sir, no sir? Clear na? So Microsoft Computers has to open the permission of the RBI, Reserve Bank of India, and Microsoft has to give the money to shareholders of TCS. How? Cash or DP, DR anta. Enta na? DR, depository receipts. In prospectus chapter and CMA enter, one concept was there, GDR. Idea unda? Ante the concept of deposit receipt will come, will arise so many places. Listen carefully, I will explain what is the concept of this depository receipt. IDR, GDR enter kadandi. IDRs, GDRs under depository receipt. Any idea? Anyone can explain concept of depository receipt? Whenever that concept comes, people will get confused. Receipt entity, depository entity, and normal ga people get confused. So can anyone explain IDR, GDR? Correct sir. Explain this journal. So to some extent he was trying. So what is the concept of this depository receipt? Depository receipt will come so many places in the Companies Act. I'll explain once, it will be useful everywhere. Mitra mera pyar deshvasyo, for example, India tension birth, India ante what is it beta? India
इंडिया देयर इज अ कंपनी कॉल्ड बट वंस अपॉन अ टाइम बिफोर 2013 सेकेंडरी मार्केट वर्ल्ड वाइड सेकेंडरी मार्केट प्राइमरी मार्केट कैन बी ओनली इन इंडिया टाटा कैन इश्यू सिक्योरिटीज ओनली इन बट नॉट इन फॉरेन एस नो सर दिस इज अमेरिका इन अमेरिका वन पर्सन इज देयर एंटोनी हु इज ही क्रेजी फैन ऑफ टाटा he used tata salt he drink tata water antony also he used jaguar car tata jaguar hai na beta so he wear the tata vest shades vest shade under tata wala adigitla hai na beta so crazy fan of tata he want to invest in tata shares can he can't because he is in america tata is in india so new company act allows indian companies to invest in the issue securities in the foreign platform also yes sir no sir so what the startup will do you know tata will appoint a bank ikkada nunchi important anna tata want issue securities in the foreign usko bolte hain gdr globally enti depositing to receive recipient receiving recipient entity incoming globally means ग्लोबल मीन वर्ल्ड वाइड है ना बेटा अदर कंट्री लास्ट बेंच लास्ट वन अर्थम सर अर्थम सर जी एंड ग्लोबल आर एंड रिसिप्ट इकड़ मिडिल वर्ड इंपॉर्टेंट डिपॉजिटरी ग्लोबल डिपॉजिटरी रिसिप्ट रिसिप्ट मीन वी वांट टू गेट सम मनी सो टाटा विल अपॉइंट ए बैंक टाटा विल अपॉइंट ए बैंक दिस बैंक मे बी इंडियन बैंक ऑपरेटिंग इन अब्रॉड Like SBI. Do we have SBI branches in America? Answer is yes. It may be Indian bank operating in abroad, or it can be foreign bank operating in India. Citibank. Citibank ante New York Citibank kade. SBI chalago State Bank of Hyderabad undi kada. Atlane Citibank ante enti New York Citibank. So Tata will appoint a bank. Tata will appoint a cheppal sir. Bank. क्लियर ना सो दिस कॉन्सेप्ट विल बी यूजफुल इन थ्री फोर प्लेसेस मैं बंगार तल्ली सो टाटा विल अपॉइंट अ बैंक बैंक में भी इंडियन बैंक ऑपरेटिंग अब्रॉड फॉरेन बैंक ऑपरेटिंग इन इंडिया टाटा विल डिपॉजिट द सिक्योरिटीज विथ टाटा टाटा विल डिपॉजिट सिक्योरिटीज विथ Bank. Bank will sell the securities. ये bank कहाँ है? India ना foreign ना? Foreign लो. In USA, SBI will appoint Tata will appoint a bank. A bank Indian bank आउच हूँ, foreign bank आउच. But look at it in America. So this bank will sell these securities in the America to Antony. Yes sir, no sir. When the securities are with bank no usko bolte hai depository receipt em antaro bank daggara vanda cheli pettam enni cheli pettamo 100 tata registering shares in the name of the bank share lanam vaatni em antamo em antaru sir depository receipt antam so bank will sell the securities to antony If shares allotted to Antony, shares under Malla. If it is with Tata, shares. If it is with bank, deposit receipt. समझ में आया? आई थे? Antony will give the dollars to bank. Bank will give the rupees to Tata. This is the concept of GDR, Global Depository Receipt. Yes sir, no sir. Today or tomorrow we will discuss one concept. Today or tomorrow, then shares of the company will be held in its own name. Sometimes we will keep the shares of the company in others' name. So whose shares are we? Tata shares. We are keeping in whose name? Beta bank name. Bank will sell. Otherwise, bank will return the shares to Tata itself. Bank itself will sell. Endu ko am money.
వంద ఇచ్చిన అమ్మిండి అనుకో ఆంటోనీ కోతాయి, 90 అమ్మినాయి, 8 మిగిలినాయి 10, మళ్ళీ ఏం చేస్తుంది బ్యాంకు? టాటాకే ఇచ్చేస్తా షేర్లను. అర్థమవుతుందా నాన్న? కొన్ని కొన్నిసార్లు మన షేర్లు పక్వం దగ్గర ఉంటాయి. ఎందుకు? వన్ ఆఫ్ ద రీజన్. క్లియరా? ఇప్పుడు బ్యాంక్ దగ్గర ఉంటే ఏమంటాం షేర్లను? చెప్పండి సార్. డిపాజిట్ అని రిసిప్ట్ అంటాం. బ్యాంక్ దగ్గర ఉంటే ఏమంటాం సార్? వెన్ ఎవర్ ఇండియన్ కంపెనీ ఇన్వెస్టింగ్ ఇన్ ద ఫారిన్, ఫారిన్ కంపెనీ ఇన్వెస్టింగ్ ఇన్ ఇండియా, షేర్లు అనరు, ఏమంటారు? డిపాజిట్ రిసిప్ట్ అంటారు. ఫారిన్ కంపెనీ ఇండియన్ ఇష్యూ చేస్తుంది ఐడిఆర్, ఏమంటాము? ఇండియన్ డిపాజిట్ రిసిప్ట్. షేర్లనం ఏమంటాం వాటిని? డిఆర్ అంటాం. ఇండియన్ కంపెనీ ఇష్యూ ఇన్ అమెరికా, డిపాజిట్ రిసిప్ట్. సమజమే ఆయా? మన కంపెనీ మన దగ్గర ఇన్వెస్ట్ చేస్తుంది షేర్లు అంటాం. బయటోడు మనకిచ్చిన, మనం బయటకి ఇచ్చిన షేర్లను డిఆర్. హ్యాపీ. సో ఫారిన్ కంపెనీ మైక్రోసాఫ్ట్ అక్వైరింగ్ ద టీసీఎస్, సో మైక్రోసాఫ్ట్ హావ్ టు గివ్ ద కన్సిడరేషన్ హౌ ఇన్ షేర్స్ ఆర్ ఇన్ ద డిపాజిట్ రిసిప్ట్. సమజమే ఆయా? ఆయా. నెక్స్ట్ వైండింగ్ అప్ ఆఫ్ వైండింగ్ అప్ యాజ్ ఎన్ అన్రిజిస్టర్డ్ కంపెనీ. ఫర్ ఎగ్జాంపుల్ ఫారిన్ కంపెనీ ఇస్ దేర్, విచ్ కంపెనీ ఇస్ దేర్? రిజిస్టర్డ్ అవుట్ సైడ్ ఇండియా, హావింగ్ ప్లేస్ ఆఫ్ బిజినెస్ ఇన్ ఇండియా, దే వాంట్ టు క్లోజ్ ఇండియన్ బిజినెస్, దే వాంట్ టు క్లోజ్ ద ఇండియన్ బిజినెస్. ఫర్ ఎగ్జాంపుల్ హార్లీ డేవిడ్సన్, హార్లీ డేవిడ్సన్, దే క్లోజ్ దర్ బిజినెస్. ఇంకా కారు ఉంటుంది సార్, ఆ కారు రిట్స్ కాదా, మర్చిపోయా, రిట్స్ లాగానే ఉంటాయి అవి కూడా. 2 years back they closed their business in India. Ford one. Sir, I forgot. So they want to close their business in India. So how to close? How to wind up the company? So in Companies Act, two processes are there. How to wind up the listed company, how to wind up the unlisted company. How to wind up the listed company, how to wind up the unlisted company. Procedure prescribed for closing of unlisted company is applicable to winding up of the foreign company. Samajhme aaya? So whatever the procedure we have to follow for winding up of the unlisted company, the same procedure we have to follow for winding up of the foreign company also. Samajhme aaya? Beat a company, beat on a car untadi, Chevrolet beat, Chevrolet anukunta, aa company close ayipindi ala, aa chinna muddu untadi kada, ఆటోలా కొంచెం పెద్దగా ఉంటుంది బీట్ అని చెప్పేసి, డోర్ ఆటో డిఫరెంట్గా ఓపెన్ అవుతుంది, బీట్ కార్. సో బీట్ చవలేట్ ద క్లోజ్ దర్ బిజినెస్ ఇన్ ఇండియా. హాల్ డేవిడ్సన్ క్లోజ్ ద మ్యానుఫ్యాక్చరింగ్ ఇన్ ఇండియా, హెచ్డి మ్యానుఫ్యాక్చరింగ్ ఇస్ క్లోజ్డ్ ఇన్ ఇండియా, ఆఫీస్ ఇస్ దేర్ బట్ దర్ ఇస్ నో మ్యానుఫ్యాక్చరింగ్, దిల్ బ్రింగ్ ద స్పేర్ పార్ట్స్, దిస్ అసెంబ్లీ ఇయర్ బట్ దర్ ఇస్ నో మ్యానుఫ్యాక్చరింగ్ యూనిట్ రైట్ నౌ ఫర్ హెచ్డి ఇన్న బట. సో ఇఫ్ ది వాంట్ క్లోజ్ దర్ బిజినెస్ ఇన్ ఇండియా, వీ హౌ టు ఫాలో ద సేమ్ ప్రొసీజర్ ఆస్ ప్రిస్క్రైబ్డ్ ఫర్ ద డిజల్యూషన్ ఆఫ్ ద అన్రిజిస్టర్డ్ కంపెనీ. సమజమే ఆయా? లుక్ బెట హెడ్డింగ్ ఫారిన్ కంపెనీ. ఫస్ట్ మీనింగ్ యూ కెన్ రైట్ చార్ట్ వైస్ ఆర్ యూ కెన్ రైట్ నార్మల్లీ ఆల్సో. ఫస్ట్ ఫారిన్ కంపెనీ. ఫారిన్ కంపెనీ మీన్స్ ఎ కంపెనీ, ఫారిన్ కంపెనీ మీన్స్ ఎ కంపెనీ which is registered outside India, registered outside India, and which has the place of business in India. Registered outside India, which has the place of business in India. Second point, it may conduct the business in India. So when you're writing, use your brain also, don't write mechanically. Manasa vacha karma, elayale manasa vacha karma. Manasa ante dimag le mandale class, vacha ante man cheptunnadi vision chestu undali, karma ante doing writing, karma is not fate, karma means we get back what we're doing. So class pettinallana manasa vacha karma, manasa dimag le mandale class, the name there manam anukunta anukunta raayale,
అనుకుంటూ అనుకుంటూ రాయాలి. కర్మ రాస్తూనే ఉండాలి చెప్పింది. సో ఇఫ్ యూ డోంట్ యూజ్ ద బ్రెయిన్ వేస్ట్ నానా, ఇట్ విల్ టేక్ 3 times మోర్ టైం ఇఫ్ యూ డిక్టేట్. ఇఫ్ యూ డోంట్ డిక్టేట్ ఐ కెన్ కంప్లీట్ ఈజీలీ ఇన్ హాఫ్ అన్ అవర్. Foreign company means a company registered outside India having place of business in India. Second point, the company may conduct the business in India either directly or through agent. Comma, physically or electronically. Physically or the electronically Amazon for example, physically Harley Davidson for example. Yes sir, no sir. So next, if you observe the Amazon website www.amazon.in, in ante india. Yes sir, no sir. Com ante .com commercial, .com ante cooperative, .org ante organization, www.ic.org organization, .in ante that website will open only in India but not outside India. Yes sir, no sir. Look at it. Next, inspection and inquiry. Sir, what is the meaning of mutatis mutandis? Similarity. Inspection and inquiry. Provisions applicable to Indian company. Provisions applicable to Indian company are also applicable to foreign companies. Next, merger into Indian company, merging with Indian company. Heading, foreign company merging with Indian company. Heading, foreign company merging with the Indian company. Down arrow, prayer approval of RBI is required. Number two, consideration to shareholders can be paid in cash or in depository receipts. In cash or depository receipt. Next, winding up a foreign company. Procedure required to wind up the unlisted company. Procedure required to wind up the Japan sir unlisted company is applicable to. Procedure required for winding up of the Japan sir unlisted company is applicable to winding up a foreign company also. Sir, when foreign companies deemed to be Indian company. So there is a company called Harley Davidson registered outside India, America. They came to India, they selling the vehicles in India, they taking them and they leaving America, they paying tax in India, they leaving to America. Kadam, that is foreign company. A company. But sometimes we will treat foreign company as a Indian company totally. We will apply all the provisions of the Indian company set to foreign company also. For this foreign company, Harley Davidson is there. What is it? HD. Harley Davidson registered outside India,
opening a showroom in the Hyderabad, selling the vehicles, getting the profits, getting the profits, paying the tax in India, and going back to American foreign company. A company, we will not apply 470 sections of the company set. And apply as the master, Chayam sir. Can you see an enemy? Visible? We will not apply all the provisions of the Companies Act. Few sections we will apply. For Indian business, we will treat it as an Indian company. There is another company, Samsung. A Sango? Registered in the Korea. They came to India. They're doing the business in India. In the Samsung, more than 50 shares are held by Ramu, Bimu, Somu. Ramu, Bimu, Ellaya, Malaya, Pullaya. Even it is registered outside India, we must treat him as an Indian company. It's because it was controlled by the Indians. Controlled by the? Samajh mein aaya? Suno. Not less than 50%, and 51 or more. Paid up share capital, whether equity or preference. Equity or? We should not consider the preference shares only in Nidhi company. A company? Held by one or more of Indian citizens, one or more of companies, body corporates registered in India, Samsung is there. 100 shares are there. Out of 100, 30 are held by Tata, 40 are held by Reliance. Out of 100, 70 are held by the Indian company itself. Nowadays, this guy, Mukesh, wherever company is visible, I'll purchase. Come. In the world. In the world. You are the one person. The 100. Recently, last, where a company in innerwears manufacturer yesterday. A company acquired. Ivaru mana Mukesh Ambani. 2 days back. Innerwears manufacturer yesterday. Females ki. So that company was acquired by the mana Mukesh Ambani. This company sorry. The acquire. Not only Indian companies will acquire the foreign companies also. Who? Mukesh Ambani. So that company is deemed to be Indian company. Not less than 51% of the capital held by the Indian citizens or Indian companies. Are Indian? Or one or more of citizens of India and one or more of body corporates incorporated in India. And there is a company called Samsung. Samsung, 100 shares are there. 10 shares are held by Savanti, 20 shares are held by Charita, 30. 50 shares are held by Reliance. Dono milke 80. Samsung is the 100. Out of 100, 30 are held by individuals. 50 are held by the company. So that company is deemed to be the Indian company. Samsung is deemed to be Indian company. Yes sir, no sir. Such company shall, with the provisions of the chapter 22 of the act and other provisions, is deemed to be company registered in India itself. Company registered in India itself. Arthamanda sir, 379. One foreign one company is there, registered outside India. In that foreign company, more than 50 are held by Indians or Indian companies. Indians are the Indian companies. Even registered outside India, we must treat as an Indian baby only. Which baby? Indian baby only. Katap. 379. Done. Next, registration with the ROC. Registration with the first answer. 379. If not less, like it ran, foreign companies deemed to be Indian company. Heading, Rasara? Heading, Rasara? Amma? Heading, what are they? Foreign companies deemed to be Indian company. Down arrow? Malla. Again, foreign companies deemed to be Indian company. Foreign companies deemed to be Indian company if the following conditions are satisfied. Andulo, down arrow, not less than 51% of paid up share capital, not less than 51% of paid up share capital was held by a
not less than 15% of prudential capital was held by A, one or more of Indian citizens. A, one or more of Indian citizens. B, one or more of Indian companies. C, one or more of Indian citizens jointly with Indian citizens jointly with Indian companies. Indian citizens jointly with Indian companies. Arthamainda sir? Nana? So registration with ROC. So company registered outside India, they came to India, they doing the business in India. We have informed to ROC. We have informed to what? We have informed to ROC. Copy of the charter. Ante? What is meaning of charter, sir? Amma? MOA. So registered outside India, but doing the registered outside India, doing the business in India. Amen. Then came registered outside India, doing the business in India. So we have to give the MOA of the company to Indian ROC. If it is not in English, for example, Uganda company. A company? Uganda. Other language, Uganda language. So we can't understand the language. China company, Chinese language, we can't understand. Translate that into English and show it to ROC. So charter of the company and statutes are and company. If it's not in English, convert into English language. Full address of the company, foreign address. A address, na? Address of the company. List of directors and secretary of the company, foreign directors, their secretary, and name and directors, name and address of the or names or address of one or more of the persons resident in India who can access the notice on behalf of India. Where come first? Name of the company, MOA of the company, AOA of the company. If not in English, convert into English, give it to Indian company, and their address, foreign address, hai na? Head office directors, CS, Indian directors, Indian CS, their phone number, their address. Yes sir, no sir. So if you want to inform something to company, that foreign company will give notice to that guy. Clear na? Inkemi valam full address of the office in India, Indian address, 2-3 address, 4 address, Madhapur, na? Indian address. And when Indian business was opened, when it is being closed. India kochcha, vepurcha. From when you are doing the business, when you want to close this business, where you have an intention to close the business in India, we have informed to ROC. Declaration that none of the directors are disqualified under the Companies Act. In India, we are appointing directors to manage the company. They are not disqualified. They are qualified people. They are good people. And subsequently, after we are informing all these things to ROC, subsequently, if there are any changes, are then directors are changing, address is changing. You know, we have to infer such changes to ROC within the 30 days. Look at it. Easy. Foreign company has to heading registration with ROC. Foreign company has to file the following documents with ROC. FC and RASCON, sir. Foreign company and FC. Foreign company has to file the following documents with ROC. Foreign company has to file the following documents with ROC within 30 days. Within 30 days from incorporation of business in India. Within 30 days from incorporation of business in India. And A, MOA, AOA. A, MOA, AOA. Bracket law. If it is not in English. If it is not in English, translate them into English. If it is not in English, translate them into English. MOA, AOA, bracket law. If not in English, translate them into English and give it to ROC. Number two, full address of the company.
फुल अड्रस ऑफ द कंपनी अंटे इंडियन अड्रस फॉरेन अड्रस फॉरेन अड्रस नेक्स्ट पर्टिकुलर्स ऑफ डायरेक्टर्स एंड सेक्रेटरी पर्टिकुलर्स ऑफ डायरेक्टर एंड सीएस पर्टिकुलर्स ऑफ डायरेक्टर्स एंड सीएस नेक्स्ट पर्टिकुलर्स ऑफ द डायरेक्टर्स नेक्स्ट हेडिंग नेक्स्ट पॉइंट पर्टिकुलर्स ऑफ डायरेक्टर्स हू कैन एक्सेप्ट द नोटिस ऑन बिहाफ ऑफ द कंपनी हू कैन एक्सेप्ट द नोटिस ऑन बिहाफ ऑफ द कंपनी Particulars of opening and closing of the business in India. Particulars of opening and closing of business in India. Next, declaration that declaration that directors of the company are directors of the company are not convicted not convicted for formation of company for formation of company next note note down arrow note in case of any alterations in case of any alterations it should be filed with ROC last one section 381 subsection 1 sir So P&L balance sheet also we have to prepare, and we have to give to ROC relating to Indian business. Relating to Indian business. If it is not in English language, translate them into English and give it to ROC. Right, sir. P&L and balance sheet. P&L and balance sheet. Foreign company has to. Foreign company has to prepare the P&L and balance sheet in English language and file it with the ROC. File it with the ROC along with the along with the address in which it is conducting the business along with the address in which it is conducting the business section 382 little confusing if you see your material I simplified it to some extent కొంచెం అదేలా ఉంటుంది సార్ మీ మెటీరియల్ ఓపెన్ చేసి చదివితే అర్థం కలిగినట్టుగా ఉంటుంది 382 డిస్ప్లే ఆఫ్ ద నేమ్ ఆఫ్ ద కంపెనీ ఎక్కడ ఫస్ట్ వన్ ఏంటన్నా అవుట్ సైడ్ నేమ్ బోర్డు నెక్స్ట్ ఎక్కడ ఆన్ ద లెటర్స్ బిల్ హెడ్స్ నోటీసెస్ అదర్ అఫీషియల్ పబ్లికేషన్స్ అంటే బిల్ పైన అండ్ ఇఫ్ ద లయబిలిటీ ఆఫ్ ద మెంబర్స్ లిమిటెడ్ లిమిటెడ్ కంపెనీ ఫారెన్ కంపెనీస్ ఇట్స్ లిమిటెడ్ కంపెనీ సో వీ హౌ టు స్పెసిఫై ఫాలోయింగ్ థింగ్స్ అంట వేర్ వీ హౌ టు స్పెసిఫై లెట్ అస్ సీ First, outside the office, what we have to see? Conspicuously, ante easily visible. Conspicuously, ante kanipinchina lower pokkala pidukokunda bayata easy kanipinchatam. So, conspicuously visible, conspicuously exhibit outside the every office. Where? Every office, every place where it carries on the business. Em ekkadale name of the company, country in which incorporated, in the legible English. A language? Ante. చదవడానికి అనువుగా ఉండాలి కొంతమంది రాస్తున్న అలాగా అర్థం కూడా కాదు రాత
అట్లా లెజిబుల్ అంటే చదవడానికి అనువుగా ఉండాలి. అండ్ ఆల్సో ఇన్ ద లోకల్ లాంగ్వేజ్ అంటే తెలుగు, హిందీ, ఇంగ్లీష్, కన్నడ. ఇన్ టూ లాంగ్వేజెస్ ది హౌ టు రైట్. వాట్ ది హౌ టు రైట్ బెటా? నేమ్ అండ్ కంట్రీ ఆఫ్ ఇన్కార్పొరేషన్. నేమ్ అండ్ కంట్రీ వేర్ అవుట్ సైడ్ ద ప్లేస్ దే డూయింగ్ ద బిజినెస్ ఇన్ టూ లాంగ్వేజెస్, లోకల్ లాంగ్వేజ్ అండ్ ఫారిన్ లాంగ్వేజ్. ఎస్ సార్, నో సార్? సార్, సో వాట్ ది హౌ టు ఎగ్జిబిట్ సార్? నేమ్ అండ్ కంట్రీ ఆఫ్ ఇన్కార్పొరేషన్ ఇన్ ఇంగ్లీష్ అండ్ ఆల్సో ఇన్ ద లోకల్ లాంగ్వేజ్ where outside the premises from where they're doing the business. Look at it. Let me complete. Outside the business, adraayale. And on the letterheads, bill heads, notices, name of the company, country of the incorporation, to be shared in the legible English letters. Next, if the liability of the members of the company is limited, state in every prospectus issued, amani, the liability of the members is limited. In all the business letters, bill heads, notices, advertisements, Microsoft Company Limited, Microsoft Company Limited, and other official publications in legible English characters to be conspicuously exhibited on outside every office at place where it carries the business. Simple get to end it. Say it to every foreign company has to. Every foreign company has to conspicuously exhibit in English and local language. Every foreign company has to conspicuously exhibit in English and local language the following information conspicuously exhibit in the in which it is doing yanda sir following information. A, name of the company. A, name of the company. B, country of incorporation. Next, small subheading, where to exhibit. Androne, where to exhibit. Ekkada chupinchale. A, outside the office. Where to exhibit, right, sir? A, outside the office. Sir, me chavadi thara clumsy ga unta sir material la. Ante easy ga ardham kaasa. Ante ardham ayyadu kani 4-5 times chadavale. A, outside the office. B, letters, bill heads, bill, notices, advertisements and prospectus. Khatam. The summary of the whole 10 lines. Easy in the sir? Malok sir. Every foreign company has to display the name, address of the company in the outside the premises, letterheads, notices, prospectus and advertisement in two languages, one in the local language, the other one is in the English language. మీరు గమనించిన ఉంటే మీరు చూసిన బోర్డ్స్ కూడా ఇక్కడ రెండు ఫస్ట్ ఇంగ్లీష్ రాస్తారు, కింద వాళ్ళు తెలుగులో రాస్తారు. గమనించారండి మీరు, టూ లాంగ్వేజ్ ఉంటాయి. ఏనా లోకల్ లాంగ్వేజ్ ఏమంటారంటే వర్నాక్యులర్ లాంగ్వేజ్ అంటారు. ఏమంటారు సార్? వర్నాక్యులర్ లాంగ్వేజ్ అంటారు. నెక్స్ట్ ఏంటంటే సర్వీస్ ఆఫ్ నోటీస్, సెక్షన్ 383. సర్వీస్ ఆఫ్ నోటీస్, service of documents only, service of notice, service of documents. This concept is important in CMA and CA foundation also. Service and then sir, giving, serving and then na giving. So I want to give a legal notice to foreign company Harley Davidson, but they don't have any office in India. Do they have any office? No, they have only one showroom is there. So I want to give the notice. Showroom who will be there? But a sales executive is there.
ఆడికి ఏం తెలుసు, వాడికి ఏం తెలియదు, జీతం 10,000 జీతం అని కానీ ఏం తెలుసు. ఎస్ సార్ నో సార్. సో ఇఫ్ యూ వాంట్ టు సేవ్ ఎ నోటీస్ ఫ్రమ్ ఫారెన్ కంపెనీ, ఇట్ కెన్ బి సౌండ్ టు ద పర్సన్ హూస్ ఆథరైజ్ టు రిసీవ్ ద నోటీస్ ఇన్ ఇండియా, నథింగ్ బట్ ఇండియన్ డైరెక్టర్స్. ఇండియన్ అలా ఇంటికి పంపిస్తే నోటీస్ని కంపెనీకి పంపించినట్టే. హౌ యూ హౌడ్స్ ఇన్ ద నోటీస్, ఇట్ కెన్ బి సెండ్ లెఫ్ట్ ఎట్ ఫిజికల్లీ ఆర్ బై పోస్ట్ అయినా ఆర్ ఇన్ ద ఎలక్ట్రానిక్ మోడ్ ఆర్ ఇన్ ద ఎలక్ట్రానిక్ మోడ్. సో దెర్ కెన్ బి స్పీడ్ పోస్ట్, దెర్ కెన్ బి రిజిస్టర్ పోస్ట్, దట్ మే బి ఫిజికల్లీ, దట్ మే బి ఎలక్ట్రానికల్లీ. వన్స్ నోటీస్ గివెన్ టు దట్ గై, దట్ ఈస్ డీమ్డ్ టు బి నోటీస్ టు కంపెనీ ఇట్సెల్ఫ్, బికాస్ దే డోంట్ హ్యావ్ ఎనీ ఫార్మల్ అడ్రస్ ఇన్ ఇండియా. క్లియర్నా? సో నెక్స్ట్ వన్ సెక్షన్ 72, 71, 92, 128 చాప్టర్ 6, చాప్టర్ 14, ఆల్ ద సెక్షన్స్ అప్లికబుల్ టు ఫారెన్ కంపెనీ, ఇండియన్ కంపెనీ ఆర్స్ అప్లికబుల్ టు ఫారెన్ కంపెనీ, ఇట్స్ నాట్ సో ఇంపార్టెంట్ దిస్ వన్, దిస్ వన్ ఇస్ సఫిషియంట్. రైట్ సార్. సర్వీస్ ఆఫ్ నోటీస్, ఇఫ్ ఎనీ నోటీస్ రిక్వైర్డ్ టు బి సర్వీస్ ఆన్ ఫారెన్ కంపెనీ, ఇఫ్ ఎనీ నోటీస్ ఈస్ రిక్వైర్డ్ టు బి, ఇఫ్ ఎనీ నోటీస్ ఈస్ రిక్వైర్డ్ టు బి సర్వ్డ్ ఆన్ ఫారెన్ కంపెనీ, ఇఫ్ ఎనీ నోటీస్ ఈస్ రిక్వైర్డ్ టు బి సర్వ్డ్ ఆన్ ద ఫారెన్ కంపెనీ, ఇట్ ఈస్ డీమ్డ్ టు బి సఫిషియంట్లీ సర్వ్డ్, ఇట్ ఈస్ డీమ్డ్ టు బి సఫిషియంట్లీ సర్వ్డ్ ఇఫ్ ఇట్ ఈస్ అడ్రస్డ్ టు ద పర్సన్, ఇఫ్ ఇట్ ఈస్ అడ్రస్డ్ టు ద పర్సన్, whose name is registered with ROC, whose name is registered with ROC, to receive the notice on behalf of the company. The notice can be, last point, the notice can be given through post or electronically. The notice can be given through post or electronically. Sir, what is the meaning of GDR, sir? Indian company issuing the America. What is IDR? Foreign company issuing the shares in the India. Samsung want to go for public issue in India. Usko bolte hain IDR. ఏమంటారు సార్? ఫాలో ఆర్బిఐ గైడ్లైన్స్, ఫాలో సెబీ గైడ్లైన్స్, ఫాలో కంపెనీస్ యాక్ట్, ఫాలో కంపెనీస్ యాక్ట్ ఆల్సో. వై ఆర్బిఐ? ఫారెన్ ఎక్స్చేంజ్ ఇస్ దర్. వై ఫెమా? ఫారెన్ ఎక్స్చేంజ్ ఇస్ దర్. వై సెబీ అండ్ కంపెనీస్ యాక్ట్? బికాస్ షేర్స్ ఆర్ దర్. సో ఇష్యూ ఆఫ్ ప్రాస్పెక్టస్ అండ్ ఐడిఆర్, ఐడిఆర్ అంటే గుర్తుపెట్టుకోండి, ఫారెన్ కంపెనీ ఇష్యూయింగ్ ఇన్ ద ఇండియా, ఉస్కో బోల్తే హే ఐడిఆర్. ఏమంటారు సార్? ఐడిఆర్. జీడిఆర్, ఇండియన్ కంపెనీ ఇష్యూయింగ్ అవుట్ సైడ్ ఇండియా. అర్థమైందా సార్? ఎప్పుడు కానీ మనం బయట ఇచ్చిన, బయట మనకిచ్చిన డిఆర్ అంటాం. ఏమంటామన్న? డిఆర్, డిపాజిటరీ రిసిప్ట్, డిపాజిటింగ్ విత్ అస్ సమ్ ఆఫ్ సెక్యూరిటీస్ వై టు రిసీవ్ మనీ, విఆర్ డిపాజిటింగ్ దేర్ టు రిసీవ్ ద మనీ. సమజ్మే ఆయా? సో ప్రొవిజన్స్ ఆఫ్ సెక్షన్ 34, 36 సో అప్లై టు ఇష్యూ ఆఫ్ ప్రాస్పెక్టస్ బై ఫారెన్ కంపెనీ అండర్ సెక్షన్ 389 ఆస్ ద అప్లై టు ప్రాస్పెక్టస్ ఇష్యూడ్ బై ఇండియన్ కంపెనీ ఇష్యూ ఆఫ్ ఐడిఆర్స్ బై ఫారెన్ కంపెనీ. అంటే ఏం లేదన్న, ప్రొవిజన్స్ ఆఫ్ ద ప్రాస్పెక్టస్ సెక్షన్ 34, 36 అప్లికబుల్ టు జీడీ ఐడిఆర్స్. ఏంటన్న? ఐడిఆర్స్ లికో, ఇష్యూ ఆఫ్ ప్రాస్పెక్టస్ అండ్ ఐడిఆర్. If foreign company want to, if foreign company intends to, if foreign company intends to issue securities in India, issue securities in India, bracket law, IDR. If foreign company intends to issue securities in India, company has to comply with section 34, 35, 36.
ఏంటి 34, 35, 36 ప్రాస్పెక్టస్ ఏంటి సార్? చెన్నూరు చదువుకున్నాం, సేమ్ ఇంటర్లా అవి ఉన్నది కదా, సేమ్ ఇంటర్లా చాలా ఈజీ. నెక్స్ట్ దిస్ థింగ్ వి హవ్ డిస్కస్డ్ యాజ్ ఇట్ ఈస్ ఏ ఇన్కో యాజ్ ఇట్ ఈస్ ఏ అన్లిస్టెడ్ కంపెనీ. పెనాల్టీ ఫర్ కాంట్రవెన్షన్ ఒకటి ఉన్నది, నెక్స్ట్ పెనాల్టీ ఫర్ కాంట్రవెన్షన్ ఫర్ ఫారెన్ కంపెనీ ఫర్ ద ఆఫీసర్స్ ఆఫ్ ద కంపెనీ ఇఫ్ అనేబుల్ టు ఫాలో ఏబుల్ రూల్స్ అండ్ రెగ్యులేషన్స్ పెనాల్టీ ఫర్ కంపెనీ డోంట్ రైట్ ఫర్ కంపెనీ 1 lakh rupees to 3 lakhs. ఇన్ కేస్ ఆఫ్ కంటిన్యూయింగ్ డిఫాల్ట్ హౌ మచ్ అన్న 50,000 rupees per day. 50,000 rupees per day పెనాల్టీ ఫర్ కంపెనీ, పెనాల్టీ ఫర్ ఆఫీసర్స్ ఆఫ్ ద కంపెనీ, పెనాల్టీ ఫర్ కంపెనీ, పెనాల్టీ ఫర్ ఆఫీసర్స్ ఆఫ్ ద కంపెనీ, పెనాల్టీ ఫర్ కంపెనీ 1 lakh rupees to 3 lakhs rupees ప్లస్ 50,000 rupees per day. అండ్ ఆఫీసర్స్ ఆఫ్ ద కంపెనీ ఇంప్రిజన్మెంట్ అప్ టు 6 months ఫైన్ 25,000 rupees to 25 lakhs rupees ఆర్ బోత్ ఆర్ బోత్ ఇఫ్ ద ఫారెన్ కంపెనీ అనేబుల్ టు ఫాలో ద రూల్స్ అండ్ రెగ్యులేషన్స్. రైట్ సార్. పెనాల్టీ ఫర్ కాంట్రవెన్షన్ ఇఫ్ అనేబుల్ టు ఫాలో దిస్ రూల్స్ అండ్ రెగ్యులేషన్స్ బై ఫారెన్ కంపెనీ ఫర్ కంపెనీ ఫర్ ఇలా రాయండి సార్, నేను రాసాను కింద ఫర్ కంపెనీ 1 lakh to 3 lakhs, 1 lakh to 3 lakhs, 1 lakh to చిన్న ఈజీగా ఉంటుంది 1 lakh to 3 lakhs. బి ఇన్ కేస్ ఆఫ్ కంటిన్యూయింగ్ డిఫాల్ట్, ఇన్ కేస్ ఆఫ్ కంటిన్యూయింగ్ డిఫాల్ట్ 50,000 rupees per day. 50,000 rupees per day. 50 అంటే 2 డేస్ కాంట్రిబ్యూట్ చేస్తే 3 lakhs ప్లస్ 1 lakh. 2 డేస్ కాంట్రిబ్యూట్ చేస్తే 1 to 1 3 అంటే కంపెనీ 3 ఇయర్స్ గవర్నమెంట్ ప్లస్ 2 డేస్ అంటే 50K 50K 1 lakh. అండ్ ఆఫీసర్స్ ఆఫీసర్స్ ఇంప్రిజన్మెంట్ 6 months టు ఇంప్రిజన్మెంట్ అప్ టు 6 months ఫైన్ 25,000 rupees to 25 lakhs rupees ఆర్ బోత్. ఇంప్రిజన్మెంట్ అప్ టు 6 months ఫైన్ 25,000 rupees to 25 lakhs ఆర్ బోత్. డన్నా సార్? సో నథింగ్ ఈజ్ దేర్ హియర్ ఆల్సో. ఆల్ ద ప్రొవిజన్స్ ఆఫ్ ద ఇండియన్ ఆల్ ద ప్రొవిజన్స్ అప్లికబుల్ టు ఇండియన్ కంపెనీ ఆల్సో అప్లికబుల్ టు ఫారెన్ కంపెనీ రిలేటెడ్ టు ఫారెన్ బిజినెస్ ఆల్ ద వీ హవ్ డిస్కస్డ్ హేనా. సో విత్ దిస్ ఫారెన్ కంపెనీ కాన్సెప్ట్ ఇస్ ఓవర్ సార్. ఈజీయా సార్? దర్ ఇస్ నథింగ్ మచ్ హియర్ టు ఎక్స్ప్లెయిన్. సో సార్ ఆఫ్టర్ రీచింగ్ యువర్ హోమ్ ప్లీజ్ రీడ్ దట్ రన్నింగ్ నోట్స్ అట్లీస్ట్ వన్స్ సార్. సో విత్ దిస్ 54 pages ఆఫ్ ద సిఎం మెటల్ ఇస్ ఓవర్. యూ హ్యావ్ నియర్లీ 544 pages, 10% ఆఫ్ ద సిలబస్ ఇస్ ఓవర్. 544 ఉన్నాయి, 54 ఇస్ ఓవర్. ఏమైందిరా? నెక్స్ట్ ఈజీ అండ్ ఫండమెంటల్సే సార్. మేడం మీరు కొత్తగా చూసింది ఏంటి ఇక్కడ, ఇక్కడ చాలా ఉన్నాయి మీకు ఇందులో వాట్ ఎవర్ వీ హావ్ డిస్కస్ టిల్ నౌ. అంటే ఫస్ట్ ఫీచర్స్ ఆఫ్ ద కంపెనీ, నెక్స్ట్ లిఫ్టింగ్ ఆఫ్ ద కార్పొరేట్ విల్, నెక్స్ట్ టైప్స్ ఆఫ్ కంపెనీస్, నెక్స్ట్ ఇన్కార్పొరేషన్ ఆఫ్ కంపెనీ, నెక్స్ట్ ఎంఓఏ, ఏఓఏ, డాక్ట్రిన్స్, ప్రొడ్యూసర్ కంపెనీ, ఫారిన్ కంపెనీ, నిధి కంపెనీ. 10 topics వర్త్ ఆఫ్ యావరేజ్ 10 marks. ఇంట్లో ఈ 3 మీకు కొత్త టాపిక్స్ ఫ్రాంక్లీ స్పీకింగ్. మీతో కొంతవరకు మీకు ఐడియా ఉన్న టాపిక్సే. ఆల్ ఇంకా కన్వర్షన్స్, ప్రైవేట్ అంటే పబ్లిక్, పబ్లిక్ అంటే ప్రైవేట్, ఓపీసీ కన్వర్షన్స్ టిల్లో క్లియరా సార్? సో వేరే సెకండ్ చాప్టర్ సార్. ఐ హోప్ యూ డోంట్ నో దిస్ చాప్టర్ ఫర్ ద ఫస్ట్ టైం యూఆర్ సీయింగ్ దిస్ చాప్టర్. డిపాజిట్స్ ఆర్ దేరా? ఇది ఎంత సీఎం ఏంటర్ డిపాజిట్స్, కంపెనీ డిపాజిట్స్ ఉన్నాయా? డిపాజిట్స్ ఆర్ దర్ హియర్. హియర్ అగైన్ డివైడ్ ఇన్ టు 2 సబ్ టాపిక్స్ సార్. ఫస్ట్ సబ్ టాపిక్
इंटर कॉर्पोरेट लोन्स इन्वेस्टमेंट्स गिविंग ऑफ द गारंटी सेकंड वन इज द डिपॉजिट्स हियर टू सेक्शंस विल बी देयर बेटा ओनली टू सेक्शंस विल बी देयर विल स्टार्ट वन बाय वन बाय फर्स्ट 186 లోన్స్ అండ్ ఇన్వెస్ట్మెంట్స్ మేడ్ బై కంపెనీ ఈ మెటల్ మీకు ఇస్తారు సార్ ఐ థింక్ మీరు ఏమైనా డబ్బుల్ పే చేస్తారు అనుకుంటాను నాకు తెలిసినంత వరకు అయితే ఈ మెటల్ మీకు ఇప్పిస్తాను సార్ నేను ఇప్పుడు నేను చెప్పే మెటల్ ఈజీగా ఉంటుంది సార్ మీకు కంఫర్టబుల్ ఉంటుంది చదువుకోండి కూడా వన్ సెకండ్ సార్ lengthy section sir next topic take a fresh page heading investments and loans investments and loans heading investments and loans మెటల్ లైన్ చేసినట్టు సెక్షన్స్ ల్యాండ్కి ఇవ్వలేదు సార్ మామూలుగా ల్యాండ్గా ఉంటుంది కదా మీకు అలా ఇవ్వకుండా మర్జింగ్ మర్జింగ్గా ఇచ్చేసాడు 185 ఆల్సో దేర్ బట్ సమ్వేర్ లేటర్ సో టోటల్ ఆల్ ఇస్ చార్ట్స్ ఓన్లీ సార్ మొత్తం చార్ట్సే సెక్షన్ 186 బిగ్ సెక్షన్ సార్ బట్ ఈజీ లోన్స్ అండ్ ఇన్వెస్ట్మెంట్స్ బై ద కంపెనీ సెక్షన్ 186 లోన్స్ అండ్ ఇన్వెస్ట్మెంట్స్ బై ద కంపెనీ సెక్షన్ 186 సెటిల్ నో క్లియరా సెకండ్ చాప్టర్ వెయిట్ ఇస్ 3 మార్క్స్ Here three topics will be there beta 186 187 and deposits hai na akkada oka 5 sections untayi section 186 loans and investments made by the company so why section is there purpose of the section interpretation of the section intention of the section sir always in law remember one thing being a CA, CMA, CS you should know why the section what is in the section very easy english you know you are reading english from lkg but why section is there how it can be helpful for the client when you go to nclt national company law tribunal how to argue on behalf of the client so we should know the logic behind the section hai na why section is and before one more thing today parliament of india is proposing new institute IIA it is a Indian Institute of Accounting anta so he is going to become a competition for the both CA CMA CS andar galpi okade ogodu adodu IIA Indian Institute of Accounting so why this all this came because ICA said I want to change the syllabus again foundation to final is there no agu sabha karo why you changing the syllabus so many times so
keep the one more institute like IIT, IIM, IIA. So, but still lot of scope is there, sir. IIM vachina, CA unna, CS unna, CMA unna gaane, still lot of scope is there. Compared to CS, CA and CMA is having the more powers in the practice. I always suggest you go by practice service, practice. Practice samudram, sir. It's like ocean. Service ఏమ ఉంటదరా ఆనికి దగ్గర పని చేయాలి వేస్ట్ ఈవెన్ దగ్గర 10 lakhs ఆల్సో వేస్ట్ ఫ్రమ్ మై పాయింట్ ఆఫ్ వ్యూ సిఏఎస్ జాబ్ చేసి బీటెక్ చేసి జాబ్ చేస్తే డిఫరెన్స్ ఏముందిరా బీటెక్ హీ కాంట్ డూ ఓన్ ఓన్ ఇస్ ఓన్ బట్ సిఏ యూ కెన్ డూ ఓన్ యువర్ ఓన్ ఒక 3 years మీకు కావాలనుకుంటే యూ కెన్ గెట్ మోర్ బెటర్ దెన్ దెమ్ ద మెయిన్ బ్యూటీ ఆఫ్ ద ప్రాక్టీస్ ఇస్ యూ హ్యావ్ టైమ్ పీస్ విచ్ ఇస్ నాట్ అవైలబుల్ ఇన్ ద సర్వీస్ ఏనా సరే come back 186 loans and investments the main intention of lawmakers why this section is there in the companies act the main intention of lawmakers is company should use the funds for its regular business activities company should not give loans to other companies for example sir one find a mukesh sir able to understand sir sir mitra samajh mein aa raha mera pyar deshvasiyon so I gave the money to Mukesh Ambani from Ratan Tata Ratan Tata said Srinath sir I manufacture the cars I sell the cars I make the money I'll give some part to you in the form of dividend I believe Ratan Tata I give 10 rupees Ratan Tata why I give 10 rupees Ratan Tata to do the business to manufacture the car to sell the car that is the purpose of the Ratan Tata that's why I gave the money so what Tata should do with my money manufacture the car manufacture the bus sell the car make the profit ratan tata is giving the loan to mukesh ambani aap kya kar rahe why I give the money to you avuna kada ma shravanthi chadukonu pampichu college ki shravanthi pakka mayim peru chadata eppudu anna usuntada asim palakada eppudu anna untaru sir tindana untaru వాళ్ళు మమ్మల్ని అడిగింది నేను ఎందుకు పంపిస్తున్న పైసలు ఇచ్చి బయటికి చదువుకోనికి తెలిసింది ఇక అవునా కాదా ఎప్పుడో వస్తే తినవంటో లెక్క వీక్లీ మంత్స్ ఏదో ఒక యాక్సిడెంట్ ఉన్న ఫ్రెండ్స్ ఉంటే లెక్క 365 days అన్నే ఉంటుంది పిల్ల పర్పస్ ఏంది నువ్వు చేసిన పని ఏంది వైఎం సెండింగ్ యూ అవుట్ వైఎం గివింగ్ యూ మనీ వై ఐఎమ్ గివింగ్ ద మనీ టు రతన్ టాటా మ్యానుఫ్యాక్చర్ ద కార్ ఇన్వెస్ట్ చే బిజినెస్ లా ఆప్ క్యా కర్ రే గివింగ్ ద లోన్స్ గివింగ్ ద యువర్ నాట్ ఎ బ్యాంక్ నో You are not an NBFC, no. You are not a Nidhi company, no. You are an ordinary company. Kai ko aisa kaam kar rahe. Section 186. So the main intention of lawmakers. Is section endik better and companies act la. Double chum company ki. Oka purpose ko samo. Andu ko sami vaadale. Double company da kine bitko vaale. Apple yuddu. Guarantee li budu budu moon leka. Yes sir, no sir. Never ever try to give guarantee to anyone. ఫస్ట్ డబ్బులు ఎవరికి ఇవ్వద్దు నువ్వు ఫస్ట్ ఆఫ్ ఆల్ ఉంటే స్పోన్ ఇద్దామని ఇచ్చేసాయి నీ దగ్గర డబ్బులు లేవు డబ్బులు ఉన్నాయా లేవు గ్యారంటీ ఇస్తుందంట గ్యారంటీ అమ్మ చేరితో డబ్బులు అడిగిన సార్ నేను డబ్బులు ఉన్నాయి మరి నెయ్యా అని చెప్పిన డబ్బులు ఉన్నాయి కానీ నేను ఇయ్యా ఐ కాంట్ బిలీవ్ యూ శ్రవంత్ చెప్పింది సార్ మన అమ్మాయే ఇచ్చేయండి డబ్బులు అమ్మేస్తే ఇవ్వకపోతే నేను ఇస్తా అని అంటుంది ఎవరు శ్రవంత్ ఎగ్గొట్టేసింది ఆ పిల్ల ఎవరు పెట్టుకుంటున్నాను శ్రవంతిని నీకెందుకు దూల మధ్యలో అవునా కాదా అది పైసలే ఇవ్వద్దు పక్కోనికి పోని ఉన్నాయనుకో నువ్వు ఇచ్చినోళ్ళు అదో లెక్క నీ డబ్బులు నువ్వు ఇచ్చిన నీ ఫ్రెండ్ అదో లెక్క నువ్వు నాకు ఫోన్ చేసి చెప్పినావు మా ఫ్రెండ్ వస్తే సరే పైసలు ఇయ్యర్రి ఆ మిస్ మళ్ళీ ఇవ్వకపోతే నేను ఇస్తా నీకెందుకు మధ్యలో సపరేట్ లేవని చెప్తే అయిపా కంపెనీ షుడ్ నాట్ గివ్ ద లోన్స్ కంపెనీ లోన్ ఇవ్వకు నువ్వు నీ దగ్గర పెట్టుకోని పైసల్ని పోనీ ఇచ్చినావంటో లెక్క అదో లెక్క గ్యారంటీ ఎవడో ఎవనుకో అప్పిస్తే మనోడు గ్యారంటీ ఇస్తుందంట మనకి ఎందుకు మధ్యలో ఇస్తాను సార్ ఇలాంటి చేయొద్దు అని చెప్తుంది ఎవరు 186 ద మెయిన్ ఇంటెన్షన్ ఆఫ్ లా మేకర్స్ ఈస్ కంపెనీ షుడ్ యూజ్ ఇట్స్ ఫండ్స్ ఫర్ ఇట్స్ రెగ్యులర్ బిజినెస్ యాక్టివిటీస్ యాక్టివిటీస్ మ్యానుఫ్యాక్చరింగ్ ఆఫ్ ద కార్ సేల్ ఆఫ్ ద కార్ వై యూర్ ఫైనాన్సింగ్ టాటా షుడ్ నాట్ ఫైనాన్స్ ఇస్తాను సార్ అండ్ కంపెనీ షుడ్ not give loans to any companies beyond the limits anta artham ind section so
दिस सेक्शन इज एप्लीकेबल टू होम, प्राइवेट कंपनी पब्लिक कंपनी, एंड दिस इज एप्लीकेबल टू बोथ प्राइवेट कंपनी एंड पब्लिक कंपनी, प्राइवेट लिमिटेड कंपनी लाइक एसजी प्राइवेट लिमिटेड कंपनी, एसजी प्राइवेट लिमिटेड कंपनी, पब्लिक कंपनी लाइक रिलायंस, दे शुड नॉट गिव लोन्स, दे शुड नॉट गिव, चूदा इंका मैं एंट्रेंस इपड़ बोले नॉन एप्लीकेबिलिटी. दिस सेक्शन इज नॉट एप्लीकेबल टू बैंकिंग कंपनी लाइक एसबीआई, मतलब पने लोन पने. दिस सेक्शन इज नॉट एप्लीकेबल टू बैंकिंग कंपनी, इंश्योरेंस कंपनी, हाउसिंग फाइनेंस, अल पने फाइनेंसिंग अंट, हाउसिंग फाइनेंस कंपनी फॉर्मड विद ऑब्जेक्टिव ऑफ फाइनेंसिंग द इंफ्रास्ट्रक्चर एक्टिविटीज, अंटे इक्कड़ अदे उंदी मल्ला वाला बिजनेस एंट फाइनेंसिंग एंट फाइनेंसिंग द इंफ्रास्ट्रक्चर एक्टिविटीज. Who will finance the this national highways? National highway yale. Enni kotlu kavale? Ippudu meer elthunna oka city outskirts lo ORR kattaru, ORR. Oka chinna building kattalante ee building unda? Deeniki 2 kotlu kavale. 1.5 crore kavale. Deeniki land kaadu, structure ki, pillar ki. Aa pillars ki slab ki 1.5 crore kavali ee building ke. City outskirts lo meer ekkutunnaru road ekkutunnaru, flyover ekkutunnaru. ఎంత పెద్ద పిల్లర్ ఉంటుంది చూసిరా, ఇంత పిల్లర్ కట్టడానికి ఎన్ని కోట్లు కావాలి అంటే ఆ పిల్లర్ దాని కింద స్లాబ్ అంత కట్టడానికి ఎంత కోట్లు కావాలి, సిమెంట్కు ఐరన్కి అవునా కదా, ఎవరిస్తారు, ఎవడో ఇస్తాడు పెద్ద మనిషి ఆడేయుడు. ఫైనాన్సింగ్ ద ఇన్ఫ్రాస్ట్రక్చర్ ఎల్ఐసి ఇస్తుంది ఫర్ ఎగ్జాంపుల్, అయినా ఇన్ఫ్రాస్ట్రక్చర్ యాక్టివిటీస్ ఎన్బిఎఫ్సి అంట, ఎవరినన్నా వాడి పనే ఫైనాన్సింగ్ ఒకటే పనానికి. The company whose main business is dealing in the securities only. ఇక్కడ ఏమంటుందంటే సెక్షన్, డోంట్ ఫైనాన్స్ ఎనీ వన్, డోంట్ గివ్ లోన్స్, డోంట్ గివ్ గ్యారంటీ, డోంట్ ఇన్వెస్ట్ సమ్వేర్. మూడు చెప్తుంది సెక్షన్లా, పక్కన కప్పియకు, ఎవడో ఏమైనా కప్పిస్తుంటే గ్యారంటీ ఇవ్వు, ఇవ్వకు, ఎవడో ఏమైనా కప్పిస్తే నువ్వు గ్యారంటీ ఇవ్వకు, నీకెందుకు మధ్యలో. Why I give the money to Mukesh Ambani, Dhirubhai Ambani, Anil Ambani, లేకపోతే రతన్ టాటా టు మ్యానుఫ్యాక్చర్ ద కార్, అవునా కదా. రతన్ టాటా అంటాడు నా డబ్బులు తీసుకుని షేర్ మార్కెట్లో పెడతారంట, ఏది పెడతారంట, నేను డబ్బులు ఎందుకు ఇచ్చినవి ఏం చేస్తున్నావు, కార్ మ్యానుఫ్యాక్చర్ చేయబ్బా అని చెప్పింది రతన్ టాటాకి, షేర్లు ఎలా పెడతా అంటాడు. షుడ్ నాట్ ఇన్వెస్ట్ ఇన్ ద సెక్యూరిటీస్ ఆఫ్ అదర్ కంపెనీ, కానీ కంపెనీయే మ్యూచువల్ ఫండ్ కంపెనీ, ఏ కంపెనీ మ్యూచువల్ ఫండ్ కంపెనీ, వాళ్ళకి అప్లికబుల్ 186 అప్లికబుల్ కాదు. ఇక్కడ మూడున్నాయి సెక్షన్లో, అప్పులు ఇవ్వద్దు, డోంట్ గివ్ లోన్స్, ఎవడో ఎవరికి అప్పిస్తే యూ డోంట్ గివ్ గ్యారంటీ, యూ డోంట్ యూ షుడ్ నాట్ ఇన్వెస్ట్ ఇన్ ద సెక్యూరిటీస్ ఆఫ్ అదర్ కంపెనీ. సమజమే ఆయా సార్. సో నాట్ అప్లికబుల్ బ్యాంకింగ్ కంపెనీ, ఇన్సూరెన్స్ కంపెనీ, హౌసింగ్ ఫైనాన్సింగ్ కంపెనీ, ఫైనాన్సింగ్ ఇన్ఫ్రాస్ట్రక్చర్ కంపెనీస్, ఎన్బిఎఫ్సిస్, హూస్ మెయిన్ బిజినెస్ ఈస్ ఇన్వెస్టింగ్ ఇన్ అదర్ కంపెనీస్ లైక్ దట్ మ్యూచువల్ ఫండ్ కంపెనీస్, గ్యారంటీ కంపెనీ, ఏ కంపెనీ అన్నా గ్యారంటీ కంపెనీస్ ఎంగేజ్ ఇన్ ద డిఫెన్స్ ప్రొడక్షన్, ఏ ప్రొడక్షన్ అన్నా, అండ్ కంపెనీ హూ టేక్స్ ద అప్రూవల్ ఆఫ్ సిజీఆర్ ద ఎస్జీ, ఫర్ దీస్ కంపెనీస్ దిస్ సెక్షన్ విల్ నాట్ బి అప్లికబుల్. బిట్లలో ఇంపార్టెంట్, ఇలాంటివి బిట్స్లో ఇంపార్టెంట్, అప్లికబుల్ టు ప్రైవేట్ కంపెనీ టు పబ్లిక్ కంపెనీ, అండ్ ద ప్రొవిజన్స్ ఆర్ నాట్ అప్లికబుల్ టు దీస్ కంపెనీస్, వీఆర్ నాట్ స్టార్ట్ ఇట్ ద ప్రొవిజన్, స్టార్ట్ చేయలే ఇంకా. క్లియరా సార్, ప్రొవిజన్లోకి వెళ్దాం. ఫస్ట్ లెట్ అస్ రీడ్ సబ్సెక్షన్ 2, దెన్ గో టు సబ్సెక్షన్ 1. సబ్సెక్షన్ 2 ఎక్స్ప్లెయిన్ ద మెయిన్ స్కోప్ ఆఫ్ ద సెక్షన్, సెక్షన్ మెయిన్గా చెప్తుంది సార్, అర్థమవుతుందా సార్? సెక్షన్ 2 ఏముంటుందంటున్నా, కంపెనీ షల్ నాట్ డైరెక్ట్లీ ఆర్ ఇన్డైరెక్ట్లీ మేక్ ఎనీ లోన్ టు ఎనీ పర్సన్ ఆర్ ఎనీ బాడీ కార్పొరేటర్. అంటే టాటా కంపెనీ షుడ్ నాట్ గివ్ లోన్ టు రిలయన్స్ కంపెనీ. సమజ్మే ఆయా లౌడ్లీ, సూపర్. సెకండ్ వన్, కంపెనీ షుడ్ నాట్ గివ్ ఎనీ గ్యారంటీ, ప్రొవైడ్ ఎనీ సెక్యూరిటీ ఇన్ కనెక్షన్ విత్ లోన్ మేడ్ బై ఎనీ అదర్ పర్సన్ టు ఎనీ అదర్ పర్సన్. ఎవడో ఎవనుకో లోన్ ఇస్తే మనోడు గ్యారంటీ ఇచ్చిందంట, అండ్ ద షేర్ హోల్డర్ ఆఫ్ టాటా, అండ్ ద షేర్ హోల్డర్ ఆఫ్, మిత్రం
SBI is giving the loan to Reliance. SBI is giving the loan to and the shareholder of Tata. Why are you concerned about them? I will not. ఇవన్న గురించి చూడలేదు నాకెందుకు పోయింది అవునా కదా ఎస్ సార్ నో సార్ ఫర్ దిస్ లోన్ టాటా ఇస్ గివింగ్ ద గ్యారంటీ టాటా ఇస్ గివింగ్ ద గ్యారంటీ ఎస్బీఐ గివ్ ద మనీ టు రిలయన్స్ రిలయన్స్ గివ్ ద మనీ రిలయన్స్ విల్ గివ్ బ్యాక్ రిలయన్స్ ఇవ్వకపోతే నేను ఇస్తా అంటుంది టాటా నీకెందుకే మధ్యలో అవునా కాదా సో టాటా షుడ్ నాట్ గివ్ లోన్ టాటా షుడ్ నాట్ గివ్ గ్యారంటీ టిల్ నౌ క్లియరా అమ్మా మూడో క్లాస్ అక్వైర్ అంటే కొనుక్కోవడం పర్చేస్ అక్వైర్ బై వే ఆఫ్ సబ్స్క్రిప్షన్ పర్చేస్ అదర్వైజ్ ఇన్ సెక్యూరిటీస్ ఆఫ్ ఎనీ అదర్ బాడీ కార్పొరేట్ దట్ మీన్స్ టాటా షుడ్ నాట్ ఇన్వెస్ట్ ఇన్ ఎనీ అదర్ కంపెనీ షుడ్ నాట్ ఇన్వెస్ట్ in the securities of other company tata should not give loan to reliance tata should not purchase shares of reliance reliance is taking the loan from sbi for the tata should not give guarantee or security samajh mein aaya kaani if you observe the balance sheet of any company assets are first em untadi fixed assets land building plant machinery kind em untai bank stock current madhyale em untai paina em untai ఫిక్స్డ్ అసెట్స్ ల్యాండ్ బిల్డింగ్ ప్లాంట్ కింద ఏముంటుంది క్యాష్ స్టాక్ మధ్యలో ఏముంటుంది ఇన్వెస్ట్మెంట్స్ ఇన్వెస్ట్మెంట్స్ మరి యాక్టివ్ వద్దంటుంది కదా సార్ అకౌంట్స్లో చూసినాం సార్ మేము మీకు డౌట్ రావాలి దిమాగ్ వింటట్లేదు కదా బుగ్గ సిఎంఏ అంటే పైన ఏమున్నాయి ఫిక్స్డ్ అసెట్స్ కింద ఏమున్నాయి కరెంట్ మధ్యలో ఏముంటాయి ఇన్వెస్ట్మెంట్స్ అంటే రిలయన్స్ ఇస్ ఇన్వెస్టింగ్ ఇన్ ద టాటా టాటా ఇన్వెస్టింగ్ ఇన్ ద బిర్లా అని చూసిన చూడలేదా చెప్పండి సార్ మరి 186 ఏమంటుంది హౌ ఇట్ ఈస్ పాసిబుల్ ఎస్ టాటా కెన్ ఇన్వెస్ట్ ఇన్ రిలయన్స్ అప్ టు సర్టెన్ లిమిట్ అప్ టు దట్ ఈస్ 60% ఆఫ్ ద పేడప్ షేర్ క్యాపిటల్ ఫ్రీ రిజర్వ్స్ అండ్ సెక్యూరిటీస్ ప్రీమియం ఏంటన్నా పేడప్ షేర్ క్యాపిటల్ ఫ్రీ రిజర్వ్స్ అండ్ సెక్యూరిటీస్ ప్రీమియం ఫిక్స్డ్ అసెట్స్ 17 ఇన్వెస్ట్మెంట్స్ 20 కరెంట్ అసెట్స్ 100 పేడ్ అప్ షేర్ క్యాపిటల్ 60 ఫ్రీ రిజర్వ్స్ 20 సెక్యూరిటీస్ ప్రీమియం 10 ఎంత ఏంద్రా 90 అవుట్ సైడ్ లయబిలిటీస్ 10 టాలీ సచ్ బ్యూటిఫుల్ ఫీలింగ్ ఎస్ సార్ నో సార్ సో ఇక్కడ ఏముంది ఇన్వెస్ట్మెంట్స్ ఇక్కడ ఏముంది సార్ మీరు చెప్పిన ఇందాకనే ఏమని కంపెనీ షుడ్ నాట్ మేక్ ఇన్వెస్ట్మెంట్ అనదర్ కంపెనీ మరి ఎట్లా రాసారు చూద్దాం ఇక్కడ ఏమంటుంది అంటున్నా అప్ టు దిస్ లిమిట్స్ అలౌడ్ బియాండ్ దట్ లిమిట్ ఇస్ నాట్ అలౌడ్ కంపెనీ కెన్ గివ్ సెక్యూరిటీ కంపెనీ కెన్ గివ్ లోన్ కంపెనీ కెన్ ఇన్వెస్ట్ ఇన్ అనదర్ కంపెనీ అప్ టు 60% ఆఫ్ పేడప్ షేర్ క్యాపిటల్ ఫ్రీ రిజర్వ్స్ అండ్ సెక్యూరిటీస్ ప్రీమియం ఈ మూడు కలిపి ఎంతైనాయి ఏ 60% ఆఫ్ పేడప్ షేర్ క్యాపిటల్ ప్లస్ ఫ్రీ రిజర్వ్స్ ప్లస్ సెక్యూరిటీస్ ప్రీమియం దట్ ఈస్ 60% ఆఫ్ ద 90 అంటే ఎంత 54 అంతేనా అంతేనా సార్ అప్ టు 54 lakhs వీ కెన్ ఇన్వెస్ట్ హౌ మెనీ లాక్స్ వీఆర్ ఇన్వెస్టింగ్ బేటా 20 lakhs ఓన్లీ అలౌడ్ నాట్ అలౌడా అలౌడ్ ఆర్ బి 100% సార్ పెద్ద సెక్షన్ సార్ చూడండి ఎక్కడ స్టార్ట్ అయింది ఇక్కడెక్కడో స్టార్ట్ అయింది ఒక్క సెక్షన్ చూడండి ఎన్ని పేజీలు ఉంటుందో ఎందుకు చెప్తున్నా అంటే సబ్సిక్వెంట్లీ యూ కెన్ నాట్ అండర్స్టాండ్ సింగిల్ సెక్షన్ ఇదంతా సింగిల్ సెక్షన్ 500 pages మిత్రం 5.5 pages ఒకటే సెక్షన్ ఉన్నది 500 pages చూడండి ఇక్కడ పేజ్ నెంబర్ 5 ఇది పేజ్ నెంబర్ 6 ఇది
ఈజీ కాకపోతే మీరు వింటే ఈజీ సార్. విజిబులా సార్? మంచినండి సార్ ప్లీజ్. 3 మార్క్స్ ఇందులో ఉండే 4 సెక్షన్లు 4-5 సెక్షన్లు ఉంటాయి. ఇది ఒక 186 ఒకటి, 187 ఒకటి, డిపాజిట్లు ఒక 4 సెక్షన్స్, మొత్తం 6 సెక్షన్స్ వర్త్ ఆఫ్ 3-4 మార్క్స్. టైం అవ్వండి, 6 మార్క్స్ ఓన్లీ, 6 సెక్షన్స్. ఇక్కడ ఒకటి, ఇక్కడ రెండు, 186, 187 చార్జ్ డిపాజిట్స్ ఒక 4 సెక్షన్స్. క్లియరా సార్? 6 టోటల్ 6 సెక్షన్స్ ఓన్లీ, బట్ వర్త్ ఆఫ్ 3-4 మార్క్స్. సో 100% ఆఫ్ ద ఫ్రీ రిజర్వ్స్ సెక్యూరిటీస్ ప్రీమియం, 100% ఆఫ్ ద ఫ్రీ రిజర్వ్స్ ఆర్ సెక్యూరిటీస్ ప్రీమియం, దట్ ఈస్ 100% ఆఫ్ 30, విచ్ ఎవర్ ఈస్ మోర్ ఎంత అంటే, ఇట్ ఈస్ ద ఫైనాన్షియల్స్ ఆఫ్ టాటా. అంటే 54 లక్షల వరకు లోన్లు ఇవ్వచ్చు, గ్యారంటీ ఇవ్వచ్చు, ఇన్వెస్ట్ చేయవచ్చు అండ్ ఎల్బి. అంత దాటితే రిస్కీ. ఎస్ఆర్ నో సార్? క్లియర్నా? దిస్ ఈజ్ క్లాస్ 2 సబ్సెక్షన్. క్లియర్నా? లెట్స్ గో టు సబ్సెక్షన్ 1. ఫస్ట్ క్లియర్ అండ్ దట్ వన్, దట్ ఇస్ మెయిన్ ఇంటెన్షన్. అదే ఇప్పుడు 186 అని అంటే ఒక లైన్లో చెప్పండి, కంపెనీ షుడ్ నాట్ గివ్ లోన్స్, షుడ్ నాట్ మేక్ ఇన్వెస్ట్మెంట్స్, షుడ్ నాట్ గివ్ గ్యారంటీ ఎక్సీడింగ్ 100% ఆఫ్ 60% ఆఫ్ 100% ఆఫ్ 2 వచ్చే, దట్స్ ఇట్, అంతే. మరి ఇవన్నీ ఏంటి, మరి 5 పేజీలు దాని గురించే ఇంకా అటు ఇటు అటు ఇటు ఎక్స్ప్లెయిన్ చేస్తానట. అలా సబ్సెక్షన్ 2 ఇస్ ఓవర్. 186 సబ్సెక్షన్ 2 ఇస్ మెయిన్ ఇంటెన్షన్, దట్ ఇస్ క్రక్స్ ఆఫ్ ద సెక్షన్. ఏంటది క్రక్స్ అంటే మెయిన్ పర్పస్. సో 186 సబ్సెక్షన్ 1, వీ హావ్ డిస్కస్ 186 సబ్సెక్షన్ 1 ఆల్రెడీ. నెంబర్ ఆఫ్ లేయర్స్ రూల్స్, హోల్డింగ్ సబ్సిడీ, హోమ్ మెనీ అటెండెడ్ చెప్పండి సార్? హోల్డింగ్ సబ్సిడీ కాన్సెప్ట్ ఎంతమంది విన్నారు మీరు? ఎవరు వినలేదా హోల్డింగ్ సబ్సిడీ? బాయ్స్ వినలే వాళ్ళ వినలేదా మీరు? విన్నారా? మనం చెప్పుకున్నాం కదరా నాన్న హోల్డింగ్ సబ్సిడీ గురించి. బాయ్స్ ఎంతమంది వినలేదు, అది ఇంపార్టెంట్, మళ్ళీ చెప్తా. లేకపోతే విన్నారా అందరూ? విన్నావా బాబు? చెప్తా. సో రిస్ట్రిక్షన్ ఆన్ నెంబర్ ఆఫ్ లేయర్స్ రూల్స్ నేను అప్పుడు చెప్పిన, ఇట్ విల్ కమ్ అగైన్ అని చెప్పలే మొన్న, ఇదే ఐ ఎక్స్ప్లెయిన్. టెన్షన్ పడక, ఎంత చిన్నదిలే. ఏ కంపెనీ కెనాట్ హ్యావ్ మోర్ దెన్ 2 లేయర్స్ ఆఫ్ సబ్సిడరీస్. ఏ కంపెనీ కెనాట్ హ్యావ్ మోర్ దెన్ 2 లేయర్స్ ఆఫ్ సబ్సిడరీస్. 186 సబ్సెక్షన్ 2 ఇస్ ఓవరా? ఓవరా? 186 సబ్సెక్షన్ 1, కంపెనీ షుడ్ నాట్ హ్యావ్ మోర్ దెన్ 2 లేయర్స్ ఆఫ్ సబ్సిడరీస్. 2 లేయర్స్ ఆఫ్ అంటే ఏంటి సార్? ఇంపార్టెంట్ అన్న వినాలి, చాలా పెద్ద సెక్షన్ సార్, ఇంపార్టెంట్. 3 మార్క్స్, 6 మార్క్స్. సీన్ దెర్ ఇస్ అ కంపెనీ కాల్ రిలయన్స్ ఇండస్ట్రీస్ లిమిటెడ్. రిలయన్స్ ఇండస్ట్రీస్ లిమిటెడ్ ఈజ్ ఇన్వెస్టింగ్ ఇన్ రిలయన్స్ ఫ్రెష్. ఇది లేయర్ నెంబర్ 1 అంటాం సబ్సిడరీ. రిలయన్స్ ఫ్రెష్ ఇన్వెస్టింగ్ ఇన్ రిలయన్స్ డిజిటల్, లేయర్ నెంబర్ 2. ఈయనకి ఈడి కొడుకు, వీడికి ఈడి కొడుకు. ఈడి కొడుకుపోయిన ఏం పేరు, డిజిటల్ కొడుకుపోయాడు, రిలయన్స్ కమ్యూనికేషన్. ఈడి కొడుకుపోయిన ఏం పేరు, రిలయన్స్ పెట్రోలియం, లేయర్ 4. ఈడి కొడుకు పేరు రిలయన్స్ కెమికల్స్. సో హౌ మెనీ లేయర్స్ ఆర్ దేర్ ఫర్ ద రిలయన్స్? 5 లేయర్స్. ఏ కంపెనీ కెన్ హౌ మ్యాక్సిమం 2 లేయర్స్ ఆఫ్ సబ్సిడరీస్. అక్కడ 162లో థర్డ్ క్లాస్, కంపెనీ షుడ్ నాట్ ఇన్వెస్ట్ ఇన్ అనదర్ కంపెనీ. కంపెనీ షుడ్ నాట్ ఇన్వెస్ట్ ఇన్ అనదర్ కంపెనీ చెప్పలేదు, చెప్పలేదా? బట్ సబ్ క్లాస్ 1 ఏమంటుందంటే, యూ కెన్ ఇన్వెస్ట్ అప్ టు
टू लेयर्स, अप टू बट नॉट मोर देन टू लेयर्स, बट मोर देन टू लेयर्स. यस सर, नो सर, ए कंपनी कैन नॉट हैव मोर देन टू लेयर्स ऑफ सब्सिडीज. क्लियर? ए कंपनी कैन इन्वेस्ट इन अनदर कंपनी अप टू 100% ऑफ प्रीडेप्चर कैपिटल फ्रीली जोसम सिक्योरिटी प्रीमियम और 60% ऑफ सिक्योरिटी प्रीमियम फ्री रिजर्व्स. That maximum two layers only. That maximum two layers only. While counting these two layers, while counting these two layers, చెప్పండి మనం చెప్పుకున్నాం కదా, హోల్లీ ఓన్ సబ్సిడరీ షుడ్ నాట్ బి కౌంటెడ్. వాట్ షుడ్ నాట్ బి కౌంటెడ్ బేటా? హోల్లీ ఓన్ సబ్సిడరీ అంటే దేర్ ఇస్ ఎ కంపెనీ కాల్డ్ రిలయన్స్ ఫ్రెష్. దేర్ ఇస్ ఎ కంపెనీ కాల్డ్ రిలయన్స్ పోనీ, ఇంకో ఎగ్జాంపుల్ చెప్తా. దర్ ఇస్ ఎ కంపెనీ కాల్ టాటా మోటార్స్. దర్ ఇస్ ఎ కంపెనీ కాల్డ్ టాటా మోటార్స్. ఒక సబ్సిడీ ఉంది, టాటా కన్సల్టెన్సీ సర్వీస్ వాళ్ళకు సబ్సిడీ ఉంది. టాటా కెమికల్స్ వాళ్ళకు సబ్సిడీ ఉంది. టాటా స్టీల్, టాటా స్టీల్ ఎన్ని లేయర్స్ ఉన్నాయి? త్రీ లేయర్స్. అలౌడ్ నాట్ అలౌడ్ కానీ చూద్దాం ఎందుకు అలౌడ్ ఇక్కడ. ఎందుకంటే టీసీఎస్ ఇస్ హ్యావింగ్ 100 shares. ఆల్ 100 shares ఆర్ హెల్డ్ బై టాటా మోటార్స్ ఇట్ సెల్ఫ్. టాటా మోటార్స్ వి షుడ్ ట్రీట్ బోతర్ మన అంద సేమ్. బోతర్ టీసీఎస్ని ఏమంటాము? హోల్లీ ఓన్ సబ్సిడీ అంటాం. హోల్లీ ఓన్డ్. 100 shares ఓనర్కి ఎవరు? హోల్డింగ్ కంపెనీయే. నామ్కే వాస్తే దో కంపెనీ బట్ బోతర్ సేమ్. సో దిస్ ఈస్ లేయర్ నెంబర్ 1, దిస్ ఈస్ లేయర్ నెంబర్ 2. క్లియరా? 162 సబ్సెక్షన్ 1 దిస్ వన్. క్లియరా సార్? ఇది ఇది అసలు పెట్టకూడదు, ఎందుకంటే సబ్సెక్షన్ 2 మెయిన్ సెక్షను, ఫస్ట్ అది పెట్టాలి. కానీ అలా ఉంది సీన్. ఇక్కడ ఇంకొక సెక్షన్ ఎక్సెప్షన్ చెప్పింది మీకు అప్పుడు, నేను మొన్న చెప్పినప్పుడు, కంపెనీ ఇన్కార్పొరేటెడ్ ఇన్ ఇండియా అక్వైరింగ్ కంపెనీ ఇన్కార్పొరేటెడ్ అవుట్ సైడ్ ఇండియా హ్యావింగ్ మోర్ దెన్ 2 layers ఆఫ్ సబ్సిడీస్ ఆస్ పర్ ద లాస్ ఆఫ్ సచ్ కంట్రీ. చెప్తా, మళ్ళీ టెన్షన్ ఏం లేదు. సో జనరల్ అర్థమైంది, జనరల్ రూల్ కంపెనీ షుడ్ హ్యావ్ మోర్ దెన్ 2 layers ఆఫ్ సబ్సిడీస్. అందులో ఎక్సెప్షన్, ఫస్ట్ ఎక్సెప్షన్ ఏంటిది? హోల్లీ ఓన్డ్ సబ్సిడరీ, హోల్లీ ఓన్డ్ సబ్సిడరీ షుడ్ నాట్ బి కౌంటెడ్. సెకండ్ ఎక్సెప్షన్ ఏంటంటే, నాన్న దిస్ లేయర్స్ రూల్స్ నాట్ అప్లికబుల్ టు కంపెనీ ఇన్కార్పొరేటెడ్ ఇన్ ఇండియా అక్వైరింగ్ కంపెనీ ఇన్కార్పొరేటెడ్ అవుట్ సైడ్ ఇండియా హ్యావింగ్ మోర్ దెన్ 2 layers ఆఫ్ సబ్సిడరీస్ ఆస్ పర్ ద లాస్ ఆఫ్ సచ్ కంట్రీ. అంటే ఏంటంటే, ఇన్ అమెరికా 1 company ఇస్ దర్, మైక్రోసాఫ్ట్ కంప్యూటర్స్. ఎక్కడ ఉంది? యుఎస్ఏలో ఉంది. ఎక్కడ సార్? యుఎస్ఏ. దానికి ఒక సబ్సిడీ ఉంది. మైక్రోసాఫ్ట్ ఎడ్యుకేషన్స్, వాళ్ళకు సబ్సిడీ ఉంది. మైక్రోసాఫ్ట్ కెమికల్స్, వాళ్ళకు సబ్సిడీ ఉంది. మైక్రోసాఫ్ట్ మినరల్స్, వాళ్ళకు సబ్సిడీ ఉంది. మైక్రోసాఫ్ట్ మోటార్స్, వాళ్ళకు సబ్సిడీ ఉంది. మైక్రోసాఫ్ట్ ఫుట్వేర్. లేయర్ 1, లేయర్ 2, లేయర్ 3, లేయర్ 4, లేయర్ 5, లేయర్ 6, 6 layers ఆర్ దేర్. ఎందుకు ఉన్నాయి అక్కడ? అమెరికా రిస్ట్రిక్షన్ లేదు కనుక. అమెరికా రిస్ట్రిక్షన్ ఉందా? లేదు. 6 layers ఆర్ దేర్ ఇన్ ఇండియా. 1 టైకూన్ ఇస్ దేర్ బై టాటా. టాటా 1 500 టాటా వెంట అమెరికా. టాటా సెడ్ గుత్తగంప మొత్తం ఉంట, ఐ పర్చేస్ టోటల్ మైక్రోసాఫ్ట్ గ్రూప్ ఫర్ ద 1000 crores, 1000 crores కొంటా అన్నాడు. కొన్నది కూడా. హోల్ దిస్ గ్రూప్ ఇస్ దేర్ ఇన్ ద అమెరికా. సబ్సిడీస్ ఆల్సో ఇన్ అమెరికా. ఏనా బేట? మనం యాక్ట్ పేరు ఏం పేరు? ఇండియన్ కంపెనీస్ యాక్ట్. ఏ యాక్ట్? ఇండియన్ కంపెనీస్ యాక్ట్. అంటే ఇండియాలో బిజినెస్ చేస్తే, అవునా కాదా నాన్న? సో దిస్ రూల్ ఈజ్ నాట్ అప్లికబుల్ టు కంపెనీ ఇన్కార్పొరేటెడ్ ఇన్ ఇండియా అక్వైర్ ఇన్ ద కంపెనీ రిజిస్టర్డ్ అవుట్ సైడ్ ఇండియా హ్యావింగ్ మోర్ దెన్ 2 layers ఆస్ పర్ ద లాస్ ఆఫ్ సచ్ కంట్రీ. ఆస్ పర్ ద లాస్ ఆఫ్ సచ్ కంట్రీ. క్లియరా? ఇంకా చెప్పుకున్నాం ఎక్సెప్షన్స్ ఆ రోజు మొన్న. బ్యాంకింగ్ కంపెనీ ఇంకేంటి చెప్పున్నాము? బ్యాంకింగ్ కంపెనీ చెప్పుకున్నాము. ఇంకా చూస్తున్నారు కదా, బుక్ చూస్తున్నారు కదా అప్పుడప్పుడు. ఇంకా ఇప్పుడు చూసి చెప్తున్నారా?
दिस नंबर ऑफ लेयर्स रूल्स नॉट एप्लीकेबल टू बैंकिंग कंपनी, इंश्योरेंस कंपनी एंड एनबीएफसी. यस सर, नो सर. सेक्शन 162 सबसेक्शन 1 इज ओवर. సబ్సెక్షన్ వన్ ఏం చెప్తుంది అంటే అన్న, ఒక కంపెనీకి రెండు లేయర్స్ ఉండాలి. ఎన్ని లేయర్స్ ఉండాలి? మాక్సిమం టూ లేయర్స్. లేయర్ వన్ లేయర్, అప్పుడు ఎగ్జాంపుల్ చెప్పిన ఆనియన్, ఇంకో ఎగ్జాంపుల్ చెప్పిన క్యాబేజీ. అప్పుడు నేనేమో అన్న కాలిఫ్లవర్ అంటే మీరు క్యాబేజీ అని చెప్పారు. లేయర్ వన్, లేయర్ టూ, లేయర్ త్రీ అని చెప్పలే. గుర్తుకొచ్చిందా అమ్మయ్యా? అమ్మయ్యా హ్యాపీ. సో 181, 186 సబ్సెక్షన్ 1 ఓవర్. క్లియర్ అన్న? దిస్ నాట్ అప్లికబుల్. సో లాజిక్ ఏం తెలుసానా, ఇట్లా ఎందుకు పెట్టి రూల్స్ మీకు డౌట్ రావాలి? ఏమైతే సార్, ఒక కంపెనీ ఒక కంపెనీ ఇన్వెస్ట్ చేస్తే ఏమవుతుంది? ఇట్ విల్ లీడ్ టు డైవర్షన్ ఆఫ్ ద ఫండ్స్. డైవర్షన్ ఆఫ్ ద ఫండ్స్. మన ఫోకస్ ఎట్లా ఉండాలి నాన్న? ఒక ఫోకస్ ఉండాలి. నాకు ఒకటే వైఫ్, నా వైఫ్నే చూస్తా. మా పక్కింటికి పెళ్ళి కాలే, ఇంకా అందరినీ చూస్తున్నాడు. ఎవరికి ఫోన్ చేయడం అర్థం కదా దానికి. ఫోకస్ ఉండదు. అందుకే పెళ్ళి ఎందుకు చేస్తారు మనిషికి? పెళ్ళి అందుకే చేస్తారు. పెళ్ళి ఎందుకు చేస్తారా? అందుకే చేస్తారు. ఫోకస్ ఉండాలి లైఫ్లో దాని మీద. ఎస్ సార్, నో సార్. అట్లనే కొంతమంది చూస్తుంటాము, అటు సిఏ, సిఎంఏ, సిఎస్, సిపిఏ, బిబిఏ అనే కడతాడు, అనే కడతాడు. ఒకటి చేయాలి, ఆ సిఏనా, సిఎంఏనా, సిఎస్సా, ఎంబీఏనా, ఒకటి చేయాలి. మనిషికి క్లిక్ అయితే అన్ని కడతాయి. ఏది పాస్ కడాడు చూసిందా? సర్కిల్ కొంతమంది ఉండరు, అన్ని కథ వేసేవాడాడు. అట్లా కాకుండా ఫోకస్ పోతుంది. ఏం పోతున్నానా? అందుకే రెండే ఉండాలి. ఏంటివి? ఈ లేయర్స్ అనేటివి. మీ డౌట్ రావాలి సార్, ఎందుకు ఒక డౌట్ రావాలి? రియల్ లైఫ్ ఏమైనా ఉన్నాయి కదా సార్, రియల్ ఫ్రెష్ ఉన్నది, డిజిటల్ ఉన్నది, కామర్స్ ఉన్నది, పెట్రోలియం ఉన్నది, కెమికల్స్ ఉన్నది. ఇట్లా డౌట్ రానా? రిలయన్స్ కెన్ ఇన్వెస్ట్ ఇన్ రిలయన్స్ ఫ్రెష్, రిలయన్స్ కెమికల్స్, రిలయన్స్ పెట్రోలియం, రిలయన్స్ ఈ కామర్స్, రిలయన్స్ జియో. ఐ కెన్ డైరెక్ట్లీ ఇన్వెస్ట్ ఇన్ ఎనీ నెంబర్ ఆఫ్ కంపెనీస్. ఐ గివ్ టు సెవెంత్, సెవెంత్ గివ్ టు అర్చన, అర్చన గివ్ టు పింకీ, పింకీ టు పాంకి, పాంకి టు స్వీట్, స్వీట్ టు క్యూటీ, క్యూటీ పప్పి నాటలోడు. ఐ కెన్ గివ్ టు ఎనీ నెంబర్ ఆఫ్ కంపెనీస్, ఎన్ నెంబర్ ఆఫ్ కంపెనీస్. ప్రసాదం పెడుతున్నా, ప్రసాదం ఏ అమ్మాయికి పెట్టినా, అందులోకి మొత్తం ఎరుగుని తిన్నది. ఏంటి ఏంటివి? జీడి పలుకులు అవి ఇవి. ఆ పక్క అమ్మాయికి ఇచ్చింది, అందులో అందులో కూడా ఆమె నచ్చిన తిన్నది. ఆయన కనుక ఇచ్చి లాస్ట్ బుస మిగులుతుంది. అవునా? అట్లా కావద్దు. అందుకే నేను పెట్టొచ్చు, నేను ఇంతమందికైనా పెట్టొచ్చు డైరెక్ట్గా ప్రసాదం. నేను ఇంతమందికైనా పెట్టొచ్చు. ఇట్లా ఇట్లా హ్యాండ్ ఓవర్ ఏమంటే ఈ అమ్మాయికి ఇస్తా, ఆ అమ్మాయి ఈ అమ్మాయికి వెళ్ళి అంతే. ఇంకా ఇంకో ఇంకో ఇంకోటి ఇచ్చామనుకో బాగుండదు. అవునా కాదా నాన్న? అట్లా అర్థమైందా? ఇట్ విల్ లీడ్ టు డైవర్షన్ ఆఫ్ ద ఫండ్స్. దట్ ఇస్ లాజిక్ బిహైండ్ ద యాక్ట్. ఏనా సార్, దీనిలో క్లియరా సార్? ఈజీ సార్, జనరల్ భయపడతారు కానీ చాలా ఈజీ. అయితే సింపుల్గా చెప్తే వినంటారా? దిస్ ఓవర్. ఇఫ్ ఇట్ ఈస్ విత్ ఇన్ ద లిమిట్, మరి లిమిట్స్ పెట్టాం 60% ఆఫ్ పెడప్సరీ క్యాపిటల్, ఫ్రీ రిజర్వ్స్, సెక్యూరిటీస్ ప్రీమియం, ఆర్ ఫ్రీ రిజర్వ్స్ అండ్ సెక్యూరిటీస్ ప్రీమియం, విచ్ ఎవర్ ఇస్ మోర్ ఇస్ అలౌడ్. ఇంటర్ కార్పొరేట్ లోన్స్ ఆర్ అలౌడ్. ఒక కంపెనీ ఇంకో కంపెనీ లోన్ ఇవ్వచ్చా? ఇవ్వచ్చు, అప్ టు దిస్ లిమిట్స్. ఫర్ ఎగ్జాంపుల్, ఎంత వస్తుంది మనకి ఎగ్జాంపుల్? ఇందాక 54 lakhs ఏమో వచ్చింది, అది చేసినామ మనము. 54 lakhs వచ్చింది. అప్ టు 54 lakhs ద కంపెనీ వాంట్ టు ఇన్వెస్ట్. ప్లీజ్ నాన్న కన్నలు వినాలి. మనకి ఎంత వచ్చింది లిమిట్? 54 lakhs. ఇఫ్ ద కంపెనీస్ ఇన్వెస్టింగ్ 50 lakhs, హౌ మెనీ లాక్స్ బిడ్డా? యునానిమస్ కన్సెంట్ ఆఫ్ ఆల్ ద డైరెక్టర్స్ ఆర్ రిక్వైర్డ్. వాట్ ఈస్ రిక్వైర్డ్ బిడ్డా? యునానిమస్ కన్సెంట్ ఆఫ్ ఆల్ ద డైరెక్టర్స్. అందరూ ఒప్పుకోవాలి. రిలయన్స్, టాటా రిలయన్స్కి అప్పు ఇస్తా అంటుంది. ఏమిస్తా అంటుంది? అప్పు. దానికి ఎవరు ఒప్పుకోవాలి? ద డైరెక్టర్స్. బికాస్ విత్ ఇన్, ఇట్ ఈస్ విత్ ఇన్ ద లిమిట్స్, విత్ ఇన్ ద హ్యాపీ. ఇఫ్ ఇంటర్ కార్పొరేట్ లోన్స్ ఆర్ బియాండ్ ద లిమిట్స్, బియాండ్ ద లిమిట్స్ అంటే మ్యాక్సిమం లిమిట్ ఎంత? మన ఎగ్జాంపుల్లా 54. దే వాంట్ టు ఇన్వెస్ట్ 60 lakhs. హౌ మెనీ లాక్స్ బెటా? చేయొచ్చా? చేయొద్దు కానీ చేద్దాం అనిపిస్తుంది. చేయొద్దు కానీ చేయాలనిపిస్తుంది. మరి ఎట్లా? వీ హౌ టు పాస్ ద స్పెషల్ రిజల్యూషన్. వీ హౌ టు పాస్ ద ఇన్ ద జనరల్ మీటింగ్. ఇన్ ద జనరల్ మీటింగ్. ఎస్ సార్, నో సార్. అండ్ ప్రేయర్ అప్రూవల్ ద ఫైనాన్షియల్ ఇన్స్టిట్యూషన్ చూస్ టు బి అప్టైన్డ్
ఇఫ్ టర్మ్ లోన్ ఇస్ సబ్సిస్టింగ్ నా దగ్గరనే లేక నేను ఎంఐ దగ్గర అప్పించుకున్నా సెవెంత్ దగ్గర ఎందుకు తెచ్చుకున్నా అప్పుడే సెవెంత్ దగ్గర నాకు లేక కుసోవాలని తిన సెపరేట్ కుసోవాలి నేను నేను ఇంకొక లోన్ ఇస్తా అంటున్నా ఇంకోనికి లోన్ ఇస్తా అంటున్నా దట్ టు బియాండ్ 54 lakhs బియాండ్ సెవెంత్ పిలుస్తుంది నీ దగ్గరనే లేదు నీకు లేక నన్ను అడుక్కున్నావు ఇంకొనికి ఇవ్వడం అవసరమా అవునా కాదా నాన్న అబ్బా ప్లీజ్ టైట్గా ఉండండి వాళ్ళకు ఇస్తా ఇఫ్ సెవెంత్ అగ్రింగ్ దెన్ ఐ కెన్ గివ్ ద లోన్ అదర్వైజ్ ఐ కెనాట్ మిత్రం ఇఫ్ ద లోన్ ఈజ్ విత్ ఇన్ ద లిమిట్స్ బోర్డ్ రెజల్యూషన్ ఏ రెజల్యూషన్ లోన్ ఈజ్ బియాండ్ ద లిమిట్స్ బోర్డ్ రెజల్యూషన్ యునానిమస్ కన్సెంట్ ప్లస్ స్పెషల్ రెజల్యూషన్ ప్లస్ కన్సెంట్ ఆఫ్ ద కన్సెంట్ ఆఫ్ ద ఫైనాన్షియల్ ఇన్స్టిట్యూషన్స్ అర్థమైందా సార్ రాపిస్తా మొత్తం మీకు మళ్ళా ఇక్కడ మీకు ఒకటి ఉన్నది ఇంకోటి చూపిస్తా అమ్మా ఇఫ్ ద లోన్ ఇస్ విత్ ఇన్ ద లిమిట్స్ విత్ ఇన్ ద విచ్ ఇస్ వాట్ ఈస్ రిక్వైర్డ్ బై ద యునానిమస్ కన్సెంట్ ఆఫ్ బోర్డ్ ఇస్ రిక్వైర్డ్ అండ్ ప్రేయర్ అప్రూవల్ ఆఫ్ ద పిఎఫ్ఐ ఆల్సో రిక్వైర్డ్ పిఎఫ్ఐ ఇస్ నాట్ రిక్వైర్డ్ కానీ ఇట్ కంపెనీ మరి డిఫాల్ట్ ఇన్ రీపేమెంట్ ద పిఎఫ్ఐస్ ద హౌట్ గెట్ కన్సెంట్ ఆఫ్ ద ఇన్స్టిట్యూషన్స్ ఆల్సో ఇట్ ద ఇంటర్ కార్పొరేట్ లోన్ సార్ బియాండ్ ద సీలింగ్ లిమిట్స్ బియాండ్ ద లిమిట్స్ కన్సెంట్ ఆఫ్ అదర్ డైరెక్టర్స్ అప్రూవల్ ఆఫ్ ద ఫైనాన్షియల్ ఇన్స్టిట్యూషన్స్ అండ్ స్పెషల్ రెజల్యూషన్ ఏ రెజల్యూషన్ అన్నా దేర్ అప్రూవల్ ఇస్ నాట్ రిక్వైర్డ్ ఇఫ్ నాట్ మేకింగ్ ఎన్ డిఫాల్ట్ అమ్మాయి దగ్గర దాన్ని అప్పచ్చుకున్నా ఎవ్రీ మంత్ నీకు ఇంట్రెస్ట్ పే చేస్తున్నా ఇంకా నీకు ఎందుకు నువ్వు నాకు అప్పు ఇచ్చినవండి మంచిదే మీరు మంచి వాళ్ళు మీకు ఎవరి మంత్ ఇంట్రెస్ట్ ఇస్తున్నా ఇస్తలేనా మరి నేను ఇంకొని కప్పేసి మీకేం నొప్పి అంతే కదండి మీకేం డబ్బులు ఇవ్వకపోతే నీకు ప్రాబ్లం నా డబ్బులు నాకు ఇస్తలేవు కానీ ఇంకొకలు అంతే కదండి ఆ అమ్మాయి డబ్బులు ఇవ్వకపోతే నేను అడగాలి అట్లు వేస్తావు అట్లు తప్పిస్తావు మీకెందుకండి ఎస్ సార్ నో సార్ ఇంపార్టెంట్ రమణి బిట్లలో ఇంపార్టెంట్ సో విత్ ఇన్ ద లిమిట్స్ విత్ ఇన్ ద బోర్డ్ రెజల్యూషన్ బట్ 100% కన్సెంట్ అందరూ ఒప్పుకోవాలి బియాండ్ ద లిమిట్ బోర్డ్ రెజల్యూషన్ 100% ప్లస్ ఎస్ఆర్ ప్లస్ పిఎఫ్ఐ కన్సెంట్ పిఎఫ్ఐ కన్సెంట్ ఆల్సో నాట్ రిక్వైర్డ్ ఇఫ్ దేర్ ఇస్ నో డిఫాల్ట్ ఇఫ్ దేర్ ఇస్ నో ఇన్ పేమెంట్ ఆఫ్ ఇంట్రెస్ట్ రీపేమెంట్ ఆఫ్ ద ప్రిన్సిపల్ సమజ్మే ఆయా హ్యాపీ నెక్స్ట్ రేట్ ఆఫ్ ఇంట్రెస్ట్ ఏంటన్నా రేట్ ఆఫ్ ఇంట్రెస్ట్ సో కంపెనీస్ గివింగ్ లోన్ టు టాటాస్ గివింగ్ లోన్ టు రిలయన్స్ రిలయన్స్ ఏమిస్తాం మనకు ఇంట్రెస్ట్ ఆ ఇంట్రెస్ట్ ఎంత ఉండాలి నాట్ లోవర్ దెన్ ద ప్రివైలింగ్ ఈల్డ్ ఆఫ్ 1 year 2 year 5 years 10 years గవర్నమెంట్ సెక్యూరిటీ ఏ సెక్యూరిటీ గవర్నమెంట్ సెక్యూరిటీ ఎంత ఇంట్రెస్ట్ ఇస్తుందో అంతకన్నా ఎక్కువ ఉండాలి నేను ఎవరిని టాటాని నేను ఎవరిని అప్పులు ఇవ్వచ్చు నేను ఇవ్వద్దు ఆయన ఇస్తున్నా ఎందుకు ఇంట్రెస్ట్ ఇస్ అట్రాక్టివ్ ఇంట్రెస్ట్ ఇస్ సమాజమే ఆయా అర్థమైందా నెక్స్ట్ డిస్క్లోజర్ టు మెంబర్స్ ఇన్ ద ఫైనాన్స్ స్టేట్మెంట్స్ సో మిత్రం లిమిట్ ఎంత 54 lakhs లోన్ ఇవ్వనికి బట్ కంపెనీ వాంట్ టు ఇన్వెస్ట్ కంపెనీ వాంట్ గివ్ లోన్ ఆఫ్ 60 ఏనమాట వీ హౌ టు కాల్ ద షేర్ హోల్డర్స్ పాస్ ద స్పెషల్ రెజల్యూషన్ వీ హౌ టు ఇన్ఫార్మ్ టు షేర్ హోల్డర్స్ నేను లోన్ ఇస్తున్నా ఎవరికి రిలయన్స్కి ఎందుకు ఇస్తున్నావు అమౌంట్ ఎంత ఇస్తున్నావు అమౌంట్ 60 lakhs పర్పస్ ఎందుకు ఇస్తున్నావు లాజిక్ ఏంటి ఇస్తున్నా లోన్ ఎందుకు ఇస్తున్నావు రాబాయి నువ్వు నీకేం పని అండ్ పర్పస్ ప్రపోజ్డ్ యూజ్ అంట ఎంతనన్నా ప్రపోజ్డ్ యూజ్ ఏంటి ప్రపోజ్డ్ యూజ్ వాట్ దే విల్ డూ విత్ యువర్ మనీ మన పని కార్లు ఇంజన్లు తయారు చేసుకోవాలి అప్పిస్తా అంటున్నాం సరే ఇచ్చినాం ఆడు ఏం చేసాడు డబ్బులతోటి వాడు ఏం చేసాడు డబ్బులతోటి ప్యాకెట్లో పెడతాడా షెల్లో పెడతాడా ఫ్యాక్టరీ కడతాడా రిలయన్స్ చూడు ఫ్యాక్టరీ కడతాడు ఓకే మనం ఇవ్వచ్చు మన మన డబ్బులు మనకు వస్తాయి ఆడు తీసుకువెళ్ళినా పెట్టిననుకో ఆడేమంటాడు పైసలు కొడతావా కొట్టు అంటాడు అవునా కాదా నాన్న అప్పిస్తా అంటున్నావు ఇంకోనికి ఇయ్యి
ఇంట్రెస్ట్ ఇస్తుంది కనుక అదేం చేస్తాడు ఆ డబ్బులతోటి? ఇవన్నీ ఎవరికి చెప్పాలి? షేర్ హోల్డర్. నస్తే ఏం చేస్తారు వాళ్ళు? ఓట్ వేస్తారు. ఎస్ సార్, నో సార్. అండ్ కొత్త అమెండ్మెంట్, లిమిట్ ఎంత? 54 lakhs. లిమిట్ ఎంత? 54 lakhs. అంతకు మించి అప్పిస్తా అంటున్నావు, అవునా కాదా? సో మీ హోట్ కాల్ షేర్ హోల్డర్స్, షేర్ హోల్డర్స్ ఇస్తే ఇవ్వచ్చు బియాండ్ ద లిమిట్. అర్థమవుతుందా సార్? 54 ఏదో ఎంత? 54 ఇస్ మ్యాక్సిమం అన్నాం, అంతకు మించి పోతున్నావు. అంతకు మించి ఎంత? 60, 70, 80, 90, 100, 1,000,000. షేర్ హోల్డర్స్ హ్యాస్ టు స్పెసిఫై. 54 దాటిస్తున్నావు, ఆ 54 దాటి ఎంత? 5, 10, 15. సమజ్మే ఆయా? నెక్స్ట్ ప్రొహిబిషన్. నెక్స్ట్ ఏంటన్నా? ప్రొహిబిషన్. కంపెనీ షుడ్ నాట్ ఇన్వెస్ట్ ఇన్ అనదర్ కంపెనీ. కంపెనీ షుడ్ నాట్ గివ్ ద సెక్యూరిటీ. కంపెనీ షుడ్ నాట్ మేక్ ద లోన్స్. ఎప్పుడు? మై నేమ్ ఇస్ టాటా. కంపెనీ షుడ్ నాట్ గివ్ లోన్. టాటా షుడ్ నాట్ ఇన్వెస్ట్. టాటా షుడ్ నాట్ గివ్ గ్యారంటీ. బికాస్ మై నేమ్ ఇస్ టాటా. లాస్ట్ ఇయర్ ఐఎమ్ టేకింగ్ ద డిపాజిట్స్ ఫ్రమ్ ద షేర్ హోల్డర్స్. డ్యూ డేట్ కేమ్. రీపే చేసినాళ్ళకు చేయలే. మనల్ని అప్పు తీసుకున్నాక రీపే చేయకుండా హౌ కెన్ ఐ గివ్ ద లోన్స్ టు సంబన్? అవునా కాదా నాన్న? కంపెనీ టేకింగ్ ద డిపాజిట్స్. మెచ్యూర్డ్ ఆర్ నాట్? ఎస్. రీపేడా? నో. హౌ కెన్ యూ గివ్ ద లోన్ టు సంబన్? సమజ్మే ఆయా? సో ప్రొహిబిషన్, ఇఫ్ డిఫాల్టర్ ఇన్ పేమెంట్ ఆఫ్ డిపాజిట్స్ ఆర్ ఇంట్రెస్ట్, కంపెనీ ఈజ్ నాట్ అలౌడ్ టు మేక్ ద ఇన్వెస్ట్మెంట్ మోర్ దెన్ 2 layers ఆఫ్ సబ్సిడీస్. ఆల్రెడీ వీ హావ్ డిస్కస్ సెక్షన్ ఇస్ ఓవర్. అంతే, ఫైవ్ పేజెస్ అయిపోయిందా? అయిపోయింది. చూద్దాం. ఈజీ సార్. 161 సబ్సెక్షన్ 1, మ్యాక్సిమం 2 layers. వెల్కమ్ 2 layers. డోంట్ కన్సిడర్ ద హోల్ లోన్ సబ్సిడరీ. సెకండ్ వన్, కంపెనీ అక్వైరింగ్ అనదర్ కంపెనీ రిజిస్టర్డ్ అవుట్ సైడ్ ఇండియా హ్యావింగ్ మోర్ దెన్ 2 layers ఆఫ్ సబ్సిడరీస్, బ్యాంకింగ్ కంపెనీ, ఎన్బిఎఫ్సి కంపెనీ, ఇన్సూరెన్స్ కంపెనీ. క్లియరా అమ్మా? మీకు అర్థమవుతుందా? లాస్ట్ బెంచ్ అబ్బాయి అడగండి సార్, ఏమైనా అర్థం కాకపోయింది. ఎందుకంటే సెకండ్ సబ్సెక్షన్ 2 డిస్కస్ చేసినాము. డైరెక్ట్గా ఇండైరెక్ట్గా లోన్ ఇవ్వద్దు, గ్యారంటీ ఇవ్వద్దు, అక్వైర్ ఏది వేరే కంపెనీ షేర్ల ఎక్సైడింగ్ 60% 100% వచ్చేవారు హయ్యర్. క్లియరా? సబ్సెక్షన్ 3, ఇఫ్ యూ వాంట్ టు గో బియాండ్ దట్ లిమిట్ వీ హౌ టు పాస్ ద స్పెషల్ రిజల్యూషన్ అండ్ వీ హౌ టు స్పెసిఫై మెంబర్స్ హ్యాస్ టు స్పెసిఫై స్పెషల్ రిజల్యూషన్ హ్యాస్ టు స్పెసిఫై ద టోటల్ అమౌంట్ అప్ టు విచ్ బోర్డ్ ఆఫ్ డైరెక్టర్స్ ఆర్ ఆథరైజ్డ్ టు గివ్ సచ్ గ్యారంటీ. 54 కన్నా ఎక్కువ ఇస్తా అంటున్నావు. ఎంత ఎక్కువ ఇస్తా అంటున్నావు? 5, 10. ఎవరు చెప్పాలి? షేర్ హోల్డర్స్ చెప్పాలి. క్లియర్ అవ్వరా? నెక్స్ట్, వీ హౌ టు ఇన్ఫార్మ్ షేర్ హోల్డర్స్ లోన్ ఇస్తా అంటారు ఇంకోనికి. ఎందుకు? అమౌంట్ టు బి ఇన్వెస్టెడ్, పర్పస్ వాట్ హీ విల్ డూ, అయినా ప్రపోజ్ యూజ్ బై ద మనీ బై రిసిపియంట్. నెక్స్ట్, బోర్డ్ ఇఫ్ ఇట్స్ విత్ ఇన్ ద లిమిట్స్ ఓన్లీ డైరెక్టర్స్ కన్సర్న్ 100%, అయినా అండ్ అప్రూవల్ ఆఫ్ పిఎఫ్ఐ ఇస్ నాట్ రిక్వైర్డ్. బియాండ్ ద లిమిట్ బోర్డు ప్లస్ పిఎఫ్ఐ ప్లస్ ఎస్ఆర్. పిఎఫ్ఐ పిఎఫ్ఐ అంటే లోన్ ఇచ్చినాడు మనకు, మనకు లోన్ ఇచ్చినాడు అనమాట. సో పిఎఫ్ఐ అప్రూవల్ ఇస్ నాట్ రిక్వైర్డ్ ఇఫ్ దెర్ ఇస్ నో డిఫాల్ట్. క్లియర్ అన్నానా? దిస్ సెక్షన్ ఇస్ నాట్ అప్లికబుల్ టు 186 సబ్సెక్షన్. దిస్ సెక్షన్ ఇస్ నాట్ అప్లికబుల్ టు సెబీ పీపుల్ అండర్ పీపుల్ గవర్న్డ్ బై ద సెబీ. పీపుల్ గవర్న్డ్ బై ద సెబీ అంటే ఎవరు? స్టాక్ బ్రోకర్స్, సబ్ బ్రోకర్స్. వాళ్ళ పనే ఇన్వెస్ట్మెంట్, వాళ్ళ పనే ఐసిఐసిఐ సెక్యూరిటీస్. ఐసిఐసిఐ వాళ్ళ బిజినెస్సే ఆ బిజినెస్ సార్. వాళ్ళు ఇన్వెస్ట్ చేద్దంటే ఎట్లా? నేను లాఫాక నేను లాయపోద్దంటే ఎట్లా? నా పుట్టిందే లాయప్పనికి, లాయపోకండి ఎట్లా? ఐసిఐ సెక్యూరిటీస్ బిజినెస్ ఇస్ ఇన్వెస్టింగ్ ఇన్ అదర్ కంపెనీ. ఎస్ సార్, నో సార్. క్లియర్నా? సో నాట్ అప్లికబుల్. అమ్మ అర్థమవుతుందా? నెక్స్ట్, రేట్ ఆఫ్ ఇంట్రెస్ట్ ఎంతనన్నా? రేట్ ఆఫ్ షుడ్ బి మోర్ దెన్ ద ఇంట్రెస్ట్ ఆఫర్డ్ బై గవర్నమెంట్. ఇంట్రెస్ట్ ఆఫర్డ్ బై గవర్నమెంట్ ఎప్పుడు తక్కువ ఇంట్రెస్ట్ చెప్తారు మనకు, అవునా కాదా నాన్న? ఎందుకు? మన డబ్బులు మనకు వచ్చి గవర్నమెంట్ నమ్మవచ్చు కనుక. లోన్ ఇస్తుంది కంపెనీ,
ఇంట్రెస్ట్ యాడ్ చేస్తాము, ఇంట్రెస్ట్ ఎక్కువ ఉండదు, తక్కువ ఉండొద్దు. గ్రేటర్ దెన్ ద ఇంట్రెస్ట్ ఆఫర్డ్ బై గవర్నమెంట్. క్లియరా? క్లియరా? నెక్స్ట్, ఇఫ్ ద కంపెనీ మేక్స్ డిఫాల్ట్ ఇన్ ద రీపేమెంట్ ఆఫ్ డిపాజిట్స్, కంపెనీ షుడ్ నాట్ ఇష్యూ లోన్స్. నెక్స్ట్ ఓవర్ 186 సబ్సెక్షన్ 9, కంపెనీ హాస్ టు, ఇది చెప్పలేదు మనం అక్కడ చార్ట్లో, ఇది లేదు సార్. కంపెనీ హాస్ టు మెయింటైన్ ద రిజిస్టర్, కంపెనీ హాస్ మెయింటైన్ ద రిజిస్టర్ అండర్ సెక్షన్ 186. లోన్లు ఇచ్చినామా? ఎవరికి ఇచ్చినాం? రిలయన్స్కి. అని పేరు, అని ఊరు, ఇంత అమౌంట్ ఇచ్చినాము, ఇంట్రెస్ట్ ఎంత, ఎప్పుడు రీపే చేస్తాడు, మొత్తం రీపే చేస్తుందా లేదా? ఎస్ సార్, నో సార్. సో వీ హౌ టు మెయింటైన్ దిస్ ఎట్ ద సో కంపెనీ హాస్ మెయింటైన్ ద రిజిస్టర్ ఇన్ ఎంబీపీ 2 ఫార్మాట్. ఇట్ కెన్ మెయింటైన్ ద మాన్యువల్లీ ఆర్ ద ఎలక్ట్రానికల్లీ. ఇట్ మస్ట్ బి రిజిస్టర్డ్ విత్ ఇన్ ద 7 డేస్ ఫ్రమ్ మేకింగ్ ద ఇన్వెస్ట్మెంట్ ఆర్ గివింగ్ ద లోన్. ఇట్ మస్ట్ బి మెయింటైన్ ఎట్ ద రిజిస్టర్ ఆఫీస్. ఇట్ మస్ట్ బి అండర్ ద కంట్రోల్ ఆఫ్ ద సిఎస్. ఇట్ మస్ట్ బి అటెస్టెడ్ బై ద సిఎస్ రిజిస్టర్. అండ్ ఇట్ ఈస్ అలౌడ్ టు బి ఇన్స్పెక్టెడ్ బై ఎనీ మెంబర్. మెంబర్ కెన్ కమ్, మెంబర్ కెన్ చెక్. ఇది ఇంపార్టెంట్ రోయ్, ఇలాంటి ఇంపార్టెంట్ ఎగ్జామ్ల. వెదర్ రిజిస్టర్ ఆఫ్ లోన్స్ ఆర్ ఎగ్జామిన్డ్ బై ద షేర్ హోల్డర్స్, వెదర్ రిజిస్టర్ ఆఫ్ లోన్స్ కెన్ బి ఎక్స్ట్రాక్టెడ్, అంటే కాపీ తీసుకోవచ్చు, దాని జిరాక్స్ కాపీ. ఎస్, ఎస్ సార్, నో సార్. ఒక పేజ్ కింద తీసుకుంటే కంపెనీ 10 రూపాయలు. ఇఫ్ యూ వాంట్ జిరాక్స్ బట్ అప్పర్ పేజ్ ఎంత? ఇక్కడ 10 పైసలు ఉంటుంది మనకి, 40 పైసలు ఉంటాయి మనకి అంకుల దగ్గర. కంపెనీ దగ్గర ఎంత? ఒక్క పేజ్కి 10 రూపాయలు. యూ కెన్ బట్ యూ కెన్ టేక్ ఇట్. ఏనా బట్ ఇన్స్పెక్షన్ సేమ్ బోత్ ఓవర్. నెక్స్ట్ ఎగ్జామ్షన్స్. నెక్స్ట్ ఏంటన్నా? ఎగ్జామ్షన్స్. సో ఎగ్జామ్షన్స్ వి హావ్ డిస్కస్ దిస్ ఎగ్జామ్స్. దిస్ ఆర్ నాట్ అప్లికబుల్ టు పని చెప్పుకున్నాం, బ్యాంకింగ్ కంపెనీ, ఇన్సూరెన్స్ కంపెనీ. నెక్స్ట్ పెనాల్టీ. లాస్ట్ టైం ఉందిరా, పెనాల్టీ కూడా మిగిలింది అంతే. రాయండి సార్, ఫాస్ట్గా వెళ్ళిపోదాం. దిస్ ఇస్ లాస్ట్. క్లియరా? ఇంటర్ కార్పొరేట్ లోన్స్ హెడింగ్ 186. ఇక్కడ ఫస్ట్ సబ్సెక్షన్ రాయండి, ఇక్కడ సీలింగ్. ఫస్ట్ హెడ్డింగ్ సీలింగ్. సీలింగ్ లిమిట్స్. సీలింగ్ లిమిట్స్ ఆన్ ద లోన్స్, గ్యారంటీస్, ఇన్వెస్ట్మెంట్స్. లోన్ ఇవ్వద్దు, గ్యారంటీ ఇవ్వద్దు, ఇన్వెస్ట్మెంట్ చేయొద్దు, ఎక్సెల్ ఇన్ ద ఫాలోయింగ్ అని అర్థం. సో సీలింగ్ లిమిట్స్ ఆన్ ద లోన్స్, గ్యారంటీస్ అండ్ ఇన్వెస్ట్మెంట్స్. రాశారా సార్? మీరు రాశారా సార్? వైట్ షర్ట్. సీలింగ్ లిమిట్స్ ఆన్ లోన్స్ కామా గ్యారంటీస్ కామా ఇన్వెస్ట్మెంట్స్. డౌన్ యారో. కంపెనీ షుడ్ నాట్ గివ్ లోన్ టు ఎనీ పర్సన్ ఆర్ బాడీ కార్పొరేట్. కంపెనీ షుడ్ నాట్ గివ్ లోన్ టు ఎనీ పర్సన్ ఆర్ బాడీ కార్పొరేట్. బి, కంపెనీ షుడ్ నాట్ గివ్ గ్యారంటీ. కంపెనీ షుడ్ నాట్ గివ్ ఎనీ గ్యారంటీ ఫర్ ద లోన్ మేడ్ బై ఆర్ గివెన్ బై ఎనీ పర్సన్ టు ఎనీ అదర్ పర్సన్. లోన్ గివెన్ బై ఎనీ పర్సన్ టు ఎనీ అదర్ పర్సన్. ఎవడో ఇవన్కో లోన్ ఇచ్చిండు, దానికి మన కంపెనీ ఇస్తుందంట గ్యారంటీ. ఇవ్వచ్చా? ఇవ్వద్దు. నెంబర్ 3, కంపెనీ షుడ్ నాట్ అక్వైర్ ఆర్ పర్చేస్. కంపెనీ షుడ్ నాట్ అక్వైర్ ఆర్ పర్చేస్ షేర్స్ ఇన్ అనదర్ కంపెనీ. కింద నెక్స్ట్ లైన్ ఎక్సీడింగ్ ఫాలోయింగ్ లిమిట్స్. ఎక్సీడింగ్ ఫాలోయింగ్ లిమిట్స్. ఈ లిమిట్స్ దాట్ లోన్లు ఇవ్వద్దు, ఈ లిమిట్స్ దాట్ గ్యారంటీ ఇవ్వద్దు, ఈ లిమిట్స్ దాట్ ఇన్వెస్ట్ చేయొద్దు. సార్ అందరికి అర్థమైందా? సెక్షన్ అయితే పెద్ద సెక్షన్ సార్, కానీ ఈజీ. ఇది ఒకటే క్రక్స్, ఆ ఫస్ట్ బాక్స్ ఒకటే క్రక్స్, మిగతా అంత ఈజీ. అందులో ఏ
60% ऑफ ए 60% ऑफ पेड अप शेयर कैपिटल प्लस फ्री रिजर्व्स प्लस सिक्योरिटीज प्रीमियम और बी 100% ऑफ फ्री रिजर्व्स एंड सिक्योरिटीज प्रीमियम विच एवर इज हायर रासरा नेक्स्ट सेकंड इफ सेकंड बॉक्स इफ द लोन्स आर विदिन द लिमिट्स ఆ లిమిట్స్ లోపల ఉంటే బోర్డ్ రిజల్యూషన్ విత్ 100% కన్సెంట్ ఆఫ్ డైరెక్టర్స్ విత్ 100% కన్సెంట్ అందరూ ఒప్పుకోవాలి. నెక్స్ట్ బాక్స్ సరిపోయిందా సార్? If loans or investments exceeds the limits, second box understood? Within the limits. Third box, excess limits. Down arrow. A. BR along with the 100% consent to directors. BR. Along with the 100% of concern. B. Special resolution. Mood kavala nana. Board resolution kavala. Andru oppukovali. Inkote SR. Inkote consent of the PFIs. Third one. Consent of PFI. If term loan is subsisting. If loan is subsisting, loan techukunna manamu, loan unnadi, consent of PFI. If loan is subsisting and company is not regular in payment of interest. Company is not regular in payment of interest. సార్ అర్థమవుతుందా? చాలా డిఫికల్ట్ ఇంటర్సెక్షన్ని మామూలుగా బయట ఈజీయేనా? అయితే హ్యాపీ. నెక్స్ట్ రేట్ ఆఫ్ ఇంట్రెస్ట్. నెక్స్ట్ కాలం రేట్ ఆఫ్ ఇంట్రెస్ట్ షుడ్ బి మోర్. రేట్ ఆఫ్ ఇంట్రెస్ట్ డౌన్ యారో షుడ్ బి మోర్ దెన్ ద రేట్ ఆఫ్ ఇంట్రెస్ట్ ఆఫర్డ్ ఆన్ గవర్నమెంట్ సెక్యూరిటీ. Should be more than the rate of interest offered on government security. Sir, spreads. Rasara sir. Next. Disclosure to member. A. Purpose of loan or guarantee. B. Amount of guarantee or loan. Purpose of loan or guarantee. Amount for the loan or guarantee. C. Proposed use by recipient. What is the double tote? నెక్స్ట్ ప్రపోజ్ యూజ్ బై ద రిసిపియంట్. నెక్స్ట్ హెడింగ్ మ్యాటర్స్ టు బి స్పెసిఫైడ్ ఇన్ ద నోటీస్ ఆఫ్ జనరల్ మీటింగ్. ఏ స్పెసిఫైడ్ లిమిట్స్ మనం ఇంతవరకు ఇవ్వచ్చు, మేము ఎంత ఇస్తున్నాం,
स्पेसिफाइड लिमिट्स, पर्टिकुलर्स ऑफ बॉडी कॉर्पोरेट इवन की पर्टिकुलर्स, पर्पस ऑफ लोन, సరిపోతుంది. నెక్స్ట్ హెడ్డింగ్ ప్రొహిబిషన్. ప్రొహిబిషన్, కంపెనీ షుడ్ నాట్ మేక్ ద కంపెనీ షుడ్ నాట్ మేక్ ఆర్ గివ్ షుడ్ నాట్ గివ్ ద లోన్స్ ఆర్ ఇన్వెస్ట్మెంట్స్ ఆర్ గ్యారంటీ. కంపెనీ షుడ్ నాట్ గివ్ ద లోన్స్ ఆర్ గ్యారంటీ ఆర్ ఇన్వెస్ట్మెంట్స్ ఇఫ్ ఇట్ మేడ్ ఎ డిఫాల్ట్. ఇఫ్ ఇట్ మేక్స్ ఎ డిఫాల్ట్ ఇన్ రీపేమెంట్ ఆఫ్ డిపాజిట్స్, ఇఫ్ ఇట్ మేక్స్ ఎ డిఫాల్ట్ ఇన్ రీపేమెంట్ ఆఫ్ డిపాజిట్స్. ఒక మర్చిపోయినాం మనము సబ్సెక్షన్ వన్ అదొకటి అండి, నెంబర్ ఆఫ్ లేయర్స్ రూల్స్. నెంబర్ ఆఫ్ లేయర్స్ రూల్స్, ఏ కంపెనీ కెనాట్ హ్యావ్ మోర్ దెన్ టూ లేయర్స్ ఆఫ్ సబ్సిడరీస్. ఏ కంపెనీ కెనాట్ హ్యావ్ మోర్ దెన్ టూ లేయర్స్ ఆఫ్ సబ్సిడరీస్. చూసారా సార్ 5 pages సమ్మరీ ఎక్కడో మిస్ అయ్యింది ఇందులో, మీరు గమనించండి ఈ చార్ట్లో ఒక్క పాయింట్ మిస్ కాదు, 5 pages మొత్తం ఉంటుంది ఇందులో. కంపెనీ కెనాట్ హ్యావ్ మోర్ దెన్ టూ లేయర్స్ సబ్సిడరీస్, డౌన్ యారో, ఎక్సెప్షన్ ఏ హోల్లీ ఓన్ సబ్సిడరీ, హోల్లీ WHOLLY కౌంట్ చేయొద్దు చెప్పినంతకుముందు. ఎగ్జాంపుల్ సెకండ్ వన్ సబ్సిడరీ, సబ్సిడరీ సెకండ్ వన్ కంపెనీ అక్వైరింగ్ అనదర్ కంపెనీ, కంపెనీ అక్వైరింగ్ అనదర్ కంపెనీ ఇన్కార్పొరేటెడ్ అవుట్సైడ్ ఇండియా. కంపెనీ అక్వైరింగ్ అనదర్ కంపెనీ ఇన్కార్పొరేటెడ్ అవుట్సైడ్ ఇండియా హ్యావింగ్ మోర్ దెన్ టూ లేయర్స్ ఆఫ్ సబ్సిడరీస్. కంపెనీ అక్వైరింగ్ అనదర్ కంపెనీ ఇన్కార్పొరేటెడ్ అవుట్సైడ్ ఇండియా హ్యావింగ్ మోర్ దెన్ టూ లేయర్స్ ఆఫ్ సబ్సిడరీస్ యాజ్ పర్ ద లాస్ ఆఫ్ సచ్ కంట్రీ. As per the laws of such country. Amma. As per the laws of such country. Next. Banking, insurance, NBFC. Banking, insurance, NBFC. So remaining part we'll see in the next class, sir. Have a great time. Enjoy the day. 187. Sir, 186 is important, sir. Sir, doubt in the matter, madagan, sir. పెద్ద సెక్షన్.